และประเพณีอันดีงามของชาติ วันที่ 6 เมษายน เวลา 18 นาฬิกา ร่วมสวดมนต์ในพิธีมหามงคล บำเพ็ญพระราชกุศลอุทิศถวาย สมเด็จพระบูรพมหากษัตริยาธิราช และเจริญพระพุทธมนต์ถวายพระพรชัยมงคล สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถในรัชกาลที่ 9 และสมเด็จพระเจ้าอยู่หัว ประชาชนแต่งกายชุดสุภาพ วันที่ 7 ถึง 8 เมษายน ร่วมสรงน้ำพระ ชมนิทรรศการและการแข่งขันก่อพระเจดีย์ทราย สาธิตการปรุงเครื่องหอม ชิมอาหารตำนานไทย เชิญชวนแต่งกายผ้าไทย หรือชุดสุภาพ หรือผ้าลายดอก และพบกันในงาน เถลิงศกสุขสันต์ มหาสงกรานต์ตำนานไทย วันที่ 6 ถึง 8 เมษายน เวลา 14 นาฬิกา ถึง 21 นาฬิกา ณ พระลานพระราชวังดุสิต และสนามเสือป่า ท่านสาธุชนทั้งหลาย ต่อไปนี้จะได้บรรยายธรรมะเกี่ยวกับชีวิตภายในครอบครัว ระหว่างสามีภรรยาอยู่กับกั๋น หื้อมีความสุขอย่างสมบูรณ์ ต๋ามทัศนะคือความคิดความหันของชาวโลก ทั้งในอดีตและปัจจุบันนั้น ตี้นิยมทรัพย์สมบัติ ก็จะคิดว่าก๋านตี้มีเงินมีคำ มีของใจ๊ไม้สอย ตี้ทางโลกเขานิยมกั๋น อันนั้นก็คือความสุขภายในครอบครัว ซึ่งสิ่งเหล่านี้นั้นก็หื้อความสุขชั่วครั้งชั่วคราว เฮาจะปฏิเสธบ่ได้ แต่ต้องยอมฮับเป๋นบางครั้ง แต่ตี้สุขสมบูรณ์นั้น ก็คือผู้ตี้อยู่ครองเรือนระหว่างสามีภรรยาและลูกเต้าอยู่กับกั๋น มีศีลมีธรรมนั่นเอง ธรรมะจึงมีบทบาทและมีสำคัญต่อชีวิตเป๋นอย่างมาก สำคัญยิ่งกว่าทรัพย์สมบัติ อันเป๋นวัสดุภายนอก ทรัพย์สมบัติวัสดุภายนอก บางทีมีแล้ว ผัวเมียอยู่กับกั๋นบ่มีศีลบ่มีธรรม ก็บ่สามารถตี้จะครองทรัพย์สมบัตินั้นหื้อตลอดรอดฝั่ง และพังกั๋นเป๋นรายเป๋นรายแล้ว หลายกู้หลายหมู่แล้ว จึงอยากจะหื้อท่านทั้งหลายสนใจ๋ในธรรมะ ค้นคว้าในธรรมะ อย่างแท้จริง เพื่อเฮาจะได้ฮู้ว่า เออ ธรรมะเป๋นจานี้ มีความสำคัญเป๋นอย่างมาก สำคัญเจื้อใดนั้น จะได้เล่าหื้อท่านทั้งหลายฟังสืบต่อไป เบื้องต้นนี้ จึงใค่ขอเจิญท่านทั้งหลาย ไปสัมผัสกับธรรมะ อันตี้เป๋นความสุขอย่างสมบูรณ์ซะก่อน สามีภรรยาอยู่กับกั๋นบ่มีศีลบ่มีธรรม สมมติว่าแม่ออกไปแต่งงานได้ป้อออกตี้บ่มีศีลบ่มีธรรม กิ๋นกิ๋นแอ่วแอ่ว เล่นเล่นหัวหัว บ่ฮักลูกบ่ฮักเมีย แม่ออกก็ตุ๊กใจ๋ บางทีก็ด่ากั๋นแจ้งกั๋น ใค่หื้อต๋ายก็มี ตรงกั๋นข้าม ถ้าได้คนตี้มีศีลมีธรรม เถิงบ่มีทรัพย์สมบัติก็มีความสุขกับกั๋น และป้อออกไปได้แม่ออกตี้บ่มีศีลบ่มีธรรม กิ๋นกิ๋นแอ่วแอ่ว บ่ฮู้ละ ฮู้จักหน้าตี้ของตั๋ว บ่ผ่อลูกบ่ผ่อผัว ทรัพย์สมบัติหามาเต้าใด บ่เก็บบ่ฮักษาไว้ ป้อออกก็ตุ๊กใจ๋ เพราะว่าได้แม่ออกตี้บ่ดี ศีลธรรมจึงมีความจ๋ำเป๋นเป๋นอย่างมาก นี่เมื่อท่านทั้งหลายได้สัมผัสกับธรรมะมีความจ๋ำเป๋นแล้ว เฮาก็ยอมฮับว่าในศาสนาของเฮา โดยเฉพาะอย่างยิ่งพระพุทธศาสนานั้น พระพุทธเจ้า ต้านยกย่องสรรเสริญคนตี้ปฏิบัติธรรม บุคคลตี้จะมีฐานะความเป๋นอยู่ มีหอมีเฮือน มีทรัพย์สมบัติได้ ก็ต้องปฏิบัติอยู่ในธรรม เป๋นคนหมั่นขยัน บ่เกียจบ่คร้าน เป๋นคนเก็บหอมรอมริบ เก็บเล็กผสมน้อย เป๋นคนคบเปื้อนคบฝูงดี บ่คบคนชั่ว และเป๋นคนประกอบอาชีพบ่ผิดศีลผิดธรรม บ่ผิดกฎหมายบ้านกฎหมายเมือง สามสี่อย่างนี้ก็สามารถมีทรัพย์สมบัติได้ ถ้าตรงกั๋นข้ามเป๋นคนบ่หมั่น ได้ทรัพย์สมบัติมาใจ๊จ่ายสุรุ่ยสุร่าย บ่เก็บหอมรอมริบ และไปคบหาสมาคมกับคนบ่ดี ประกอบอาชีพตี้บ่ถูกต๋ามกฎหมายบ้านกฎหมายเมือง ถูกต๋ามศีลต๋ามธรรม ใจ๊เงินใจ๊ทองไปตี้บ่ใจ้ประโยชน์ ครอบครัวนั้นก็จะพังทลาย คนคนนั้นก็พังทลาย เมื่อเฮาได้ทรัพย์สมบัติมาอย่างตี้กล่าวมานี้แล้ว จะต้องมีหลักฐานความมั่นคงในชีวิต ในครอบในครัวของเฮากู้คน ถ้าหากว่าบ่สามารถมีศีลมีธรรมได้ ครอบครัวนั้นก็พังทลาย ต้านสาธุชนตังหลาย เฮือนตี้เฮาอยู่เฮาอาศัยตึงวันตึงวันนี้ นักปราชญ์อาจ๋ารย์ว่าเป๋นเฮือนจั๊นนอก ฝนตกมามีหลังคาฮองไว้ ลมมามีหน้าต่างมีประตู๋ปิดเปิดได้ ได้อย่างสบาย ใค่หื้อเย็นก็เปิดหน้าต่าง ฝนเข้ามาก็ปิดหน้าต่าง ตังปื๊นก็มียกพื้น สามารถกั้นภัยธรรมชาติได้อย่างสบาย แต่บ่สามารถกั้นความทุกข์อกทุกข์ใจ๋ได้ เมื่อเป๋นเช่นนี้แล้ว จึงใค่ขอฝากธรรมะ อันเป๋นกำสั่งกำสอนตี้นักปราชญ์อาจ๋ารย์ มีพระพุทธเจ้าต้านวางหลักไว้ หื้อชีวิตภายในครอบครัวมีความสุขอย่างสมบูรณ์ ผู้ตี้จะครองฆราวาสยาวเรือนนั้น จะต้องเป๋นคนตี้มีศีลมีธรรม เพราะฉะนั้นเปิ้นจึงส่งหื้อคนเก่าคนแก่ ประเพณีไทยเฮาจึง ผู้ตี้จะแต่งงาน ผู้ตี้จะไปประกอบอาชีพตางโลก เมื่ออายุครบ 20 ปี๋ไปบวชเหียก่อน เมื่อบวชแล้วจะได้ศึกษาค้นคว้าธรรมะธัมโม หื้อเป๋นคนใจ๋เย็น บ่หื้อเป๋นคนใจ๋ฮ้อน เมื่อสึกหาลาเพศออกไปแล้ว จะได้นำเอาธรรมะนั้นไปใจ๊ เพื่อชีวิตครอบครัวจะมีความสมบูรณ์ เปิ้นจึงกล่าวไว้ว่า คนใดบ่ได้บวชจึงเป๋นคนดิบ กำว่าดิบนี่ก็แสดงว่ามันบ่ดีกิ๋น มันฝาด มันขม คนตี้บ่ได้บวชก็ยังบ่ดีกิ๋นเตื้อ คือบ่ได้อบรมสั่งสอน บ่ได้เอาศีลเอาธรรมไปใจ๊ ผู้ตี้ครองฆราวาส ต๋ามหลักในศาสนาของเฮานั้น ผู้ตี้ใดตี้ได้ศึกษาค้นคว้าปฏิบัติธรรมอยู่สี่อย่าง จะสามารถเอาหื้อชีวิตภายในครอบครัวอยู่รอดและมีความสุขต๋ามอัตภาพได้ บ่จ๋ำเป๋นจะต้องมีตึกรามบ้านช่อง มีเงินเป๋น 10 ล้าน 20 ล้าน มีรถเก๋งใจ๊ มีทรัพย์สมบัติมหาศาล บ่จ๋ำเป๋น ขอหื้อมีธรรมะสี่ข้อนี้ เหลือกิ๋นเหลือใจ๊ และมีความสุขต๋ามอัตภาพได้อย่างสบาย ต้านตี้เกยบวชเกยเฮียนมาแล้วอาจจะฮู้ว่า ธรรมสี่ประก๋านนั้นมีอะหยังพ่อง คือฆราวาสธรรมนั่นเอง หรือว่าธรรมผู้ครองเรือน ต๋ามในหลักคหิปฏิบัติกล่าวไว้ว่า นึ่ง ผู้ตี้จะครองเรือนจะต้องมีความอดทน สอง จะต้องมีความข่มใจ๋ สาม หื้อเป๋นคนมีความซื่อสัตย์ในครอบครัว และสี่ เป๋นคนเสียสละ บ่หันแก่ตั๋ว ต่อไปนี้จึงใค่ขอเชิญต้านสาธุชนตังหลาย ฟังอธิบาย ก๋านอธิบายของอาตมานั้น จะอธิบายแบบชนิดตี้ว่า แบบหลักธรรมะพ่อง และแบบของกำตลกตลกนี่พ่อง ญาติโยมตังหลายถ้าฟังแล้วจะบ่ง่วงบ่เหงา เพราะอาตมามีนิสัยเสียมาเมินแล้ว เรื่องตลก ใผห้ามบ่ได้ คนใดห้ามก็ยุ่งอะ เพราะฉะนั้นใครบ่อยากหื้อยุ่ง ไม่ต้องห้าม เพื่อจะหื้อ ได้มีความสุขก๋ายสุขใจ๋สืบต่อไป ข้อแรกนั้น กำว่าอดทนนี้ถ้าภาษาบาลีแปลว่าขันติ แปลว่าความอดทน อดทนสำหรับผู้ครองฆราวาสนั้นจะมีอยู่สามอย่าง นึ่ง ทนลำบาก สอง ทนตรากตรำ สาม ทนต่อความเจ็บใจ๋ สามีภรรยาหรือผัวเมียตี้อยู่กับกั๋นเนี่ยจะต้องมีความลำบาก ทนลำบากต่อก๋านเจ็บก๋านป่วย เจ็บหัวมัวเก๊าบ่ฮ้ายบ่ดี หรือว่าเป๋นเหน็ดๆ เหนื่อยๆ บ่ใค่ไปเยียะเวียกเยียะก๋าน เมียก็ถ้ากิ๋นกับผัว ผัวถ้ากิ๋นกับเมีย บ่มีความอดความทนไว้ ก็แสดงว่าจะเอาไปกั๋นบ่รอด เจ็บบ่ฮ้ายบ่ดี ป่วยบ่ฮ้ายบ่ดี ไปได้ก็ทำก๋านทำงานทำต่อไป ออกก๋ำลังร่างก๋ายตวย ในศาสนาของเฮาพุทธเจ้าก็หื้อตุ๊เจ้าตังหลายมีความอดทน อดทนได้อย่างใดดังตี้ต้านสาธุชนตังหลายจะฮู้ ถ้าประกวดความอดทนในโลกนี้ ตุ๊เจ้านี่จะได้รางวัลชนะเลิศ เปิ้นไปดูหนังดูละครดูดนตรีก็เก็บเนื้อเก็บตั๋วอยู่กับวัดกับวา เฒ่าเป๋นเฒ่าบ่ได้ผ่อได้หันหยังกับเปิ้น อดเอาไว้ อาหารก๋านกิ๋นก็ทนเอา มีจาใดกิ๋นอย่างอั้น พุทธเจ้าว่า ความเลี้ยงชีวิตของเรานึ่งเรื่องอื่น เราควรทำตัวให้เขาเลี้ยงง่าย เปิ้นเอาหยังหื้อถวายหื้อก็กิ๋นไปอะ บ่ต้องไปบ่นไปเดือด อดทนเอา แม้แต่เครื่องแต่งเนื้อแต่งตั๋ว เขาจะชุดฉัตรจะงาม มียิน มีเด็บ มีมดอย่างใด ตุ๊เจ้าเฮาก็นุ่งอย่างเก่านั่นน่ะ อย่างเก่าอย่างเดิม บ่เกยเปลี่ยนเกยแปลง อดเอาทนเอา มีสไตล์ใหม่ๆ จาใดจาใดมาก็อดเอาไว้ อันนี้ความสวยความงาม เราก็เกิดกับตุ๊เจ้าเพราะความอดทน ลำบาก ทนตรากตรำต่อก๋านต่องานทุกชนิด หนักเอาเบาสู้ คนตี้สามารถหื้อครอบครัวมีความสุขได้ก็เป๋นคนทนลำบาก ทนตรากตรำต่อก๋านต่องานทุกอย่าง บ่อ้างหนาว บ่อ้างฮ้อน บ่อ้างเจ็บ บ่อ้างป่วย และทนแถมข้อนึ่ง ทนต่อความเจ็บใจ๋ ทนต่อความเจ็บใจ๋นี่จะเกิดขึ้นจากต๋าจากหู พอได้ยินอะหยังมา จีวิตตี้มีความทุกข์ได้อยู่กั๋นรอดก็มีความอดทนได้อี้ บางครั้งบางคราวได้ยินเขาดูแควนประมาทนาสา ก็อดบ่ได้อย่างตี้ว่า หนังสือพิมพ์ก็ลง อะหยังก็ลง เมื่อมันอดบ่ได้ก็ความวุ่นวายก็เกิดขึ้น อย่างตี้เพลงมันว่า ลุงอดผ่อบ่ได้ ก็เลยแตกตื่นกั๋นค่อยบ้านค่อยเมือง ความอดทนนี้เป๋นสิ่งจ๋ำเป๋นมาก ในครอบครัวในระหว่างผัวกับเมีย สามีภรรยาอยู่กับกั๋น อันนี้เป๋นธรรมะข้อแรก จึงขอฝากขอฝังไว้ต้านสาธุชนนำไปกึ๊ด นำไปใจ๊ นำไปพินิจพิจารณา บ่จ๋ำเป๋นตี้จะต้องมีทรัพย์สมบัติมหาศาล ผัวเมียตี้หย่ากั๋น แตกกั๋น แยกกั๋น สะปะสะปืนก็เพราะอย่างเอี้ย เพราะบ่มีความอดความทนต่อกั๋น ผัวได้กำเดียว เมียได้สี่กำห้ากำ กำเดียวก็งัดข้อกั๋นละ ตุ๊บตับตุ๊บตับ ความวุ่นวายก็เกิดขึ้นในครอบครัว ของบ่ล้างแตกก็แตก ของบ่ล้างเสียก็เสีย อันนี้เป๋นข้อแรก จึงใค่ขอฝากขอฝังไว้ กับในฐานะตี้เฮาเป๋นชาวพุทธ ธรรมะนี่ เปิ้นว่าไว้มา 2,500 กว่าปี๋มาแล้ว แต่ตี้ผัวเมียจั้งบุบหูตีต๋ากั๋น ต๋ามบ้านต๋ามจอง ไห้ไห้หุยหุยกั๋น เพราะว่าบ่ได้เอาไปใจ๊ ฟังตุ๊เจ้าเตสน์ ฟังธรรมแล้วก็แล้วไปเหีย บางเตื้อก็ไปคอมเมนต์กับคนเตสน์ก็มี อาตมาโดนมาหลายครั้งหลายหนนะ ส่วนมากก็จะเป๋นคนขี้เหล้า พอเตสน์สอนเข้าสอนเข้า เอิ้นละ กิ๋นก็กิ๋นกับเปิ้น เลี้ยงตั๋วบ่กุ้มอะ ยังมาอวดหลวกอย่าตุ๊ต๋อนนี้ ว่าตุ๊เจ้าอวดหลวกอวดฉลาด อันเนี้ย จึงบ่ได้เอาธรรมะไปใจ๊ ความอดความทนก็บ่มี เมือเผียบ้านเผียจองก็ทะลึ่งตึงตัง ผิดกับลูกกับเมียสารพัดอย่าง อันนี้เป๋นข้อนึ่ง ความผิดพลาดเกิดขึ้นกับเฮาในฐานะตี้เฮาเป๋นพุทธบริษัท เฮาบ่ได้นำเอาธรรมะไปใจ๊ ข้อตี้สอง ต๋ามหลักในคติปฏิบัติบอกว่าหื้อมีความข่มใจ๋ ข่มนี่หมายเถิงเต็กไว้ ภาษาบาลีว่า ทมะ หรือแปลว่าข่ม เต็กไว้ ถ้าผัวด่ามาเมียข่มไว้ เมียด่ามาผัวข่มไว้ ต่างคนต่างเต็กไว้เหีย ก็บ่มีหยังเดือดร้อน คนโบร่ำโบราณเปิ้นเล่ากั๋นว่า ผัวกับเมียนี่อยู่กับกั๋น เป๋นงูตึงสอง ผัวเป๋นงูเห่า เมียเป๋นงูจ๋อง ป้อจายเป๋นงูเห่า แม่ญิงเป๋นงูจ๋อง งูเห่านี่ เฮาสังเกตผ่อคอมันสั้น เวลามันจะซกจะผูกปิ๊ดนี่ ซกใก้ งูจ๋องนี่คอยาว ซกไก๋ เปิ้นจึงเอาไว้เป๋นของแม่ญิงเป๋นงูจ๋อง งูเห่านี่เป๋นป้อจายซกใก้อย่างใด ก่อนผิดกั๋นมา บ่กอกจดละ ตันตี๋นก็ตี๋น ตันบ่กอกก็บ่กอก แต่เดียวปากบึนไป ต๋าจ้ำไป หัวโนไป อันนี้เป๋นงูเห่า อันงูจ๋องนี่เป๋นแม่ญิง มันซกไก๋ ปุ้น มันล่นไปซกในเฮือนปุ้น เวลาเถียงกั๋นตึงผัวมันเถียงว่า มาก็ซกเข้าในเฮือนปุ้นละ ติดก่อนเนี่ย อยู่ในเฮือนตืบตี๋นบะบะบะ มึงแน่ มึงยังบ่เข้ามา เข้ามาแหละ แม่มึงจะฆ่าขว้างอะ มันไปเข้าได้ไง ก็ตั๋วติดก่อนไว้อะ อันนี้เป๋นงูจ๋อง เมื่องูสองตั๋วนี้อยู่กั๋นก็ต้องเอาธรรมดาผูกปิ๊ดใส่กั๋นพ่อง ซกกั๋นพ่อง เถียงกั๋นไปเถียงกั๋นมา มีวิธีเดียวคือข่มไว้ เต็กไว้ คันผัวด่ามา เมียก็ข่มไว้เหีย จ้างมัน มันเป๋นงูเห่า อาวุธมันใก้ ดีบ่ดีกำเดียวกูจะปากบึนกับมันอะ ข่มไว้อะ ขี้คร้านกิ๋นพริกบ่ได้ กิ๋นเกลือบ่ได้ ถ้าแม่ญิงด่ามา ผัวก็ข่มไว้เหีย ป้อจายข่มไว้เหีย จ้างมัน แม่งหมีคอหอย มันว่าก็ป่อยมันว่าไป ข่มไว้เหีย กำเดียวก็หายกั๋นไปละ ถ้าบ่ข่มไว้ก็เอาติ๊กๆ อะ อันเนี้ยตี้เปิ้นละกั๋น เปิ้นแย่งทรัพย์สมบัติกั๋น แบ่งกั๋น ตึงผัวตึงเมียก็เพราะเปิ้นบ่ข่มไว้ คือบ่มีธรรมะนั่นเอง ถ้าเฮาเอาไปใจ๊ได้สบายใจ๋ ถ้าบ่มีธรรมะก็วุ่นวายแต๊ แต่ก่อนมีกุ้ง เปิ้นเล่าหื้อฟัง ผัวเป๋นคนขี้เหล้า เมียเป๋นคนขี้แซ่ม ลองหลับต๋ากึ๊ดผ่อเต๊อะ ขี้เหล้ากับขี้แซ่มมันอยู่ตวยกั๋น อะหยังจะเกิดขึ้น คนขี้เหล้านี่หูดีอะ ใผว่าหยังมันฮู้หมด ได้ยินหมด อันคนขี้แซ่มก็อย่างเดียว หันหยังก็แซ่ม ด่าไก่สดไว้เผื่อคนปุ้นเจ็บ อันคนป้อจายก็ กั๋นว่า ค่ำมากิ๋นเหล้าแล้วก็หาเรื่องกับเมีย ตึงวัน จ๋นเปิ้นป้อเล่าป้อยายกั๋น อันเมียก็อย่างเดียวกั๋น หันผัวเมาเหล้ามาบ่อภัยหื้อผัว ด่า ทีแรกก็ด่าไก่ปุ้น ด่าหมู ด่าหมา ด่าเป็ด เอาเข้าลวดไปคน ไก่หมู่นี้ ค่ำมาบ่เข้าเล้าบ่เข้าหลอง หากเรื่องกับเหล้าอะนะ ทางคนเฒ่าป้อจายมันเมาเหล้าหรอก เออ มึงจะเอาอย่างใดกับกู มึงด่าไก่กับด่าคนกั๋นแน่เว้ย เออ มันจะเอาใดอีเฒ่า ก๋ำผมได้ก็ลุกวุยยอก หุยหุยไห้ไห้ ตึงวัน ปี๋สุดปี๋บ่ได้กิ๋นพริกเลยเปิ้น แสบปากแสบคอ หัวโนปะลกปะลัก เมื่อโอทีก็ดี เพราะมีป้อมีแม่อยู่ พอซ้อมกั๋นสักกำสองกำก็หุยออกบ้านไปอยู่กับป้อกับแม่ เมินเข้ามาเข้า 4 วัน 5 วัน ไปตวยเอาแหมละ ไปอยู่กับอ้ายเต๊อะ อ้ายตึงบ่อย่างเก่าอย่างเดิมอะ แต๊นะ แต๊อะ ปีกมาหาแถม ได้เดือน 2 เดือน เอาแถมละ อย่างเก่านั้นน่ะ นิสัยบ่หาย จ๋นอยู่กับกั๋นเป๋น 10 ปี๋ 20 ปี๋ เอาลูกก็บ่มีตวยกั๋นสักคน เอาเข้าเข้าป้อแม่ต๋ายละหมดละ บ่ฮู้จะล่นไปหาใผ แม่ออก มันตึงหัวโนปากบืนต๋าจ้ำอยู่หั้นน่ะ มันตึงบ่หายสักเตื้อ เตื้อป้อจะหายมาต๋าขวาจ้ำ โอ้ ต๋าซ้ายเอาแถมอะ จ้ำแตนกั๋นน่ะ ปากบึนกั๋นนั่นน่ะ สดไปหาวัดอะ ไปหาตุ๊ลุง ตุ๊ลุงหันแม่ออก ต๋าจ้ำอุ้มหุ่ม หัวโนปะลกปะลัก แม่ออก อย่างใดนั่น หัวโนปะโลกปะลัก แตนจี้กะ แตนง่าวนะกะตุ๊ลุง โอ้ มันแตนง่าวอย่างใด โอ้ ก็ผู้เฒ่านั่นเนาะ มันจะเหมือนเปิ้นมันต้าน ผู้เฒ่าใดก็ผู้น้อยตุ๊ลุงนั่นกะ มันอย่างใด โอ้ จะอู้ตุ๊ลุงฟังเน่อ เป๋นตี้อายหื้อบ้านหื้อเมืองน่ะ กั๋นค่ำมาก็กิ๋นเหล้า กิ๋นเหล้ามาก็ชอบหาเรื่องกับเมีย หั้นหน้อยนี่หน้อย ลูกว่าหยังก็บ่ได้บ่เนี่ย ปากกูบึนพะลึพะละ ตุ๊ลุงก็ว่า โอ้ เยียะใด ไม่ออกไปสดมาอย่างนี้อ่ะ บ่าเดี่ยวนี้นะ จะขอความร่วมมือกับตุ๊ลุงนี่แหละ จะขอความร่วมมือ ขอความร่วมมืออย่างใด จะขอหื้อตุ๊ลุงเนี่ยฮ้องป้อน้อยมาสั่งมาสอนเนี่ยพ่อง จะไปหื้อมันเยียะอั้นนำเหลีย ตี๋ลูกตี๋เมียอายหื้อบ้านหื้อเมืองเตื้อ ตุ๊ลุงเปิ้นก็ฮู้ละ ไม่ออกมันเป๋นคนขี้แส้ม มันมีความคม มันเป๋นตาไม่ออกก้า กั๋นเมาเหล้าขึ้นมา ป้อออก ป้อน้อยเมาเหล้าขึ้นมา ไม่ออกแส้มมันพ่องก้า แส้มก้า โอ้ อย่างอี้ลูก หื้อไม่ออกคมไว้เหียก้า ว่าจะมันหยัง บ่ถ้าว่าหยังหื้อมันเนาะ คนโบราณว่าตบมือเบื้องเดียวมันตึงบ่ดังลูก ปล่อยมันตบวันค่ำคืนฮุ่งเต๊อะ ถ้าใค่ดังตบสองเบื้อง บ่าเดี่ยวปากบึนละ นี่ มันเมามา ไม่ออกจั่งแส้ม มันแส้มพ่องอะ โอ้ อย่างอั้นลูก กำนี้ข่มไว้เหียเน่อ โอ้ ข่มบ่ได้ มันข่มบ่ได้ มี 10 หัวก็โน 10 หัวนั่นเนาะ มีห้าต๋าห้าแก่นก็ตึงจูก ตึงจ๋ำ ตึงห้าแก่นนั่นน่ะ มี 10 ปากก็บึนตึง 10 ปากนั่นเนาะ ไม่ออกก็ขอติ๊กๆ อะ ขอตุ๊ลุงฮ้องมาสั่งมาสอน โอ้ ตุ๊ลุงก็มีเมตต๋าธรรม เยียะจะใดก็บ่จั้งเยียะ เอาอย่างอี้ เอา ไม่ออก ไปเอาน้ำต้นมาเน่อ ใส่น้ำจ๋นเต็มมันนะ แล้วเอามาหื้อตุ๊ลุง ไม่ออกก็ฟั่งไปบ้าน ไปเอาน้ำต้นมาแก่นใส่น้ำจ๋นเต็ม เอามาเกนหื้อตุ๊ลุง ตุ๊ลุงก็มนน้ำ มนพวกพวกพวก เอาน้ำมนต์ตุ๊ลุงนี่ไปเน่อ น้ำมนต์ตุ๊ลุงนี่นะ บ่ใจ๊กิ๋น บ่ใจ๊ตา หยังสักอย่างอะ ใจ๊อม บึ้นสัก 5 โมงป๋าย ถ้าป้อน้อยมันเลิกงานมาน่ะ แล้วมันกิ๋นเหล้าเมาเหล้าขึ้นมา มันจะว่าหยัง มันจะแจ้งหยัง อาใจ๋เทน้ำมนต์นี่อมไว้เน่อ อมไว้หั้น อย่าไปปูดออก ถ้าปูดออกเขี้ยวล่มหมด จะไปลืนเข้า ถ้าลืนเข้าไส้ล้วนหมดอะ มันบ่เหลือสักคนอะ คือไม่ออกก็อมไว้แล้วก็กึ๊ดเอาใจ๋เอา กึ๊ดว่า เฮ้ย มันเป๋นหมูเป๋นหมาว่าคนเดียวได้ ไม่ออกยิ้ม บึ้งก่อนเต๊อะ กูอย่าหื้อมึงเป๋นหมา ได้น้ำมนต์ออกวัดไป 5 โมงป๋ายงานเลิกมาแล้ว ป้อน้อยเอาละ ไปแน่ออกมาเว้ย ฮ้องคนเฒ่ามันยิงออกถี่ละ ออกมาเว้ย มาสู้กั๋นแหม ไม่ออกก็ฟั่ง เทน้ำมนต์อมไว้ มาแล้วลูกนี่ แปงปากปูดปูด ปากจุ๋ม ต๋ายแล้วก้า มีไหน ตุ๊ลุงบ่หื้อปูดน้ำมนต์ โอ้ มันอดกำได้อะเนาะ อมไว้มันค่อยด่านะ น้ำมนต์จะป้อน้อยออกปาก มีไหนอะ ต๋ายแล้วก้า ต๋ายเข้าห้วยลงขุมแล้วก้า อมไว้หั้นเนาะ ตุ๊ลุงบ่หื้อปูด บ่หื้อลืน กั๋วไส้ล้วน ด่าจะใดก็ดักแซ็บ มีกู้ต่อสู้ล่ะ จะโละขึ้นเฮือนมานั่งตี้จอกกั๋นปะเต้า แก้มปูดผาดจัด แต่ว่าถ้าอย่าลงมือนักไปหน่อยเนี่ย วันนี้แก้มปูดตึงสองข้าง สั่งสอนมันย่ามไป มึงว่าใหญ่นี่ โซดไปอาบน้ำไปกิ๋นข้าว เข้านอน แจ้งบ่แจ้งกับบรรยากาศ พูกมาค่ำ เอาแถมแล้ว ฮ้องตี๋แถมเมาะ ด่าคนเฒ่าแม่ญิงนะ ฮ้องมันตี๋ คนเฒ่าแม่ญิงก็อมน้ำมนต์แถมเมาะ วันตี้ 3 ตี้ 4 ตี้ 5 อมน้ำมนต์ตึงวันตึงวันน่ะ วันตี้ 6 ตี้ 7 มันมีกู้ต่อสู้แล้วนี่ ตบมือเบื้องเดียวมันบ่ดังหรอก วันตี้ 8 ตี้ 9 อ้อ บ่ฮ้องละ บ่ฮ้อง วันตี้ 10 11 ก็หัวนี่ก็ยุบลงไปฮ้องละ ต๋าตี้จ้ำก็ขาวขึ้นมา ปากบึนก็กิ๋นพริกกิ๋นเกลือได้ละ ตั้งวันนั้นมาก็ดีกั๋นเรื่อยๆ อันนี้เพราะความอดทน เพราะความข่มใจ๋ไว้ ลองเอาไปใจ๊เต๊อะ ผัวเมียตี้ผิดกั๋นก็เพราะอย่างเอี้ย เพราะบ่มีความข่มอกข่มใจ๋ไว้ มันก็พัง เสร็จรายไหนรายนั้น ว่ารายใดรายนึ่ง เฮากึ๊ดฮอดเมื่อเฮาใค่ได้กั๋น อย่างใดบ่เตื้อ แลหาแก่นแก่ต๋าป้อใหญ่สด ยิ้มน้อยยิ้มใหญ่ บ้านมีตี้ไหนตี้เบาตวยส่งเถิงตูบ้านบ่ลอ อ้าว ก็มาดับไฟตึงปิ๊กแล้วโล เป๋นห่วงแน่ๆ เออ ก็กึ๊ดหาวันนั้นเต๊อะ พอได้กั๋นมา เมียขอส่งไปหม่าเข้าบ่ดาย ก็ด่าละ บ่ต๋ายอะ ลุกนี่ไปนี่ แต่ก่อนส่งเถิงตูบ้านปู๊น บ่าเดี่ยวนี้ด่าเมียกั๋วต๋ายอะ มันเป๋นอย่างนี้ เพราะความบ่ข่มอกบ่ข่มใจ๋นั่นเอง กึ๊ดหาวันแรกตี้เฮาก็ได้กั๋นอย่างใดบ่เตื้อ มันเป๋นอย่างนี้ ตุ๊ลุงเปิ้นก็อธิบายว่า เยียะ มาแถมเตื้องก็หน้าดีต๋าดีขึ้นมา เข้ามาวัดเป๋นใดแม่ออกสบายดีแล้วบ่ เออ ดีละตุ๊ลุง ตั้งอมน้ำมนต์ตุ๊ลุง มาดำหัวตุ๊ลุง ตุ๊ลุงก็เลยสั่งสอน อันคนขี้เหล้านี่นะ บ่ถ้าไปเถียงมัน มันตึงบ่แป๊มัน เตวดาเถียงก็ตึงแป๊ หื้อจ๋ำไว้มันบ่ฮู้คิงแล้ว นี่ ขนาดลุกบ่ได้ เอ้า ยังขอเปิ้นหามมันไปทีอยู่ มันจะเยียะอย่างใดตี๋เปิ้น ตุ๊ลุงอธิบายหื้อฟัง อันอาตมานี่เถียงมาเมินแล้ว มันตึงแป๊มัน เถียงเข้าเถียงเข้าด่าคืนก็มี นี่ไปเถียงคนขี้เหล้า โอ้ อายุเป๋น 60 70 แล้ว ยังบ่อายหื้อลูกหื้อเต้า ยังพ่องกิ๋นเหล้า ยังละอ่อนซ่องแซ่งซ่องแซ่ง ขึ้นล่องขึ้นล่อง มันลำออกใดเหล้านี่ อ๋อ ตุ๊ลุง ใผว่าเหล้าลำ คนใดว่าเหล้าลำ คนนั้นง่าวอะก่ะ ด่าตุ๊ลุงง่าว เปิ้นบ่ได้กิ๋นมันลำลูก กิ๋นมันเมา เมามันม่วนนะ ตุ๊ลุงไปฮู้หยังหรอ งูยังมัก งูมักเหล้า แล้วก็มันอู้หื้อฟังเนาะ มันว่ามันไปจ่อมเบ็ด บ่มีหยังแป๋งเหยื่อ ได้กับเบ็ดกับเหล้าไปตวย ลงต้ง เอาเหล้าใส่กระเป๋าเตียว ลงต้งไป ไปปะใส่งูกิ๋นเขียดอะ ขี้คร้านเซาะเขียด ลู่เอาเขียดออกปากงูอะ ได้เขียดแล้ว กั๋วงูโขด เพราะว่างูไปกิ๋นเขียดแล้วลอ ตื๊ดเอาออกแค่นี้ อินดูงูเรื่องมันนะ เอาเหล้าใส่ปากงูเหียน้อย เอาเหล้าแลกเขียด มันได้เขียด งูได้เหล้า ก็เลยสมการกั๋นไปเหียละ บาลานซ์เหียละ มันถูกต้องกั๋น จะเอาหื้อแถมน้อยก็กั๋วมันเมา ถ้ามันเมาแล้วมันจะเต้า มันว่า คำนวณเสร็จ มันกั๋วงูเต้า เลยหื้อเหียน้อยเดียว มันยังสอนนะ พอรอตุ๊ลุงตั้งวันนั้นตุ๊ลุงหันก่อ งูเตียวบ่ดีเต้าบ่เดียว กดงงเปิ้นไง มันตึงเตียวมันซื่อนะ มันเมาเหล้าอะนะ งูเมาเหล้า ได้เขียดไปแป๋งเหยื่อเบ็ด ไปนั่งจ่อมเบ็ด ก้นเนี่ยบ่ตันอุ่น มาจิขี้ข้างหำละ มือจิตางซ้าย มือจิตางขวา นึกว่าคนมาเล่นน่ะ เหลียวผ่อ ฮ้อ เป๋นงูตั๋วตะกี้ ปิ๊กมาหำละ คาบเขียดมาแถมตวงอะ มาแลกกิ๋นเหล้า ตึดเอาเขียดออกปากงู เอาเหล้าใส่ปากหน่อย ไปละ ตั้งวันนั้นมาผิวปากวิดวิดวิด ตึงฮู้ละ ตึงได้ซอกเขียดอะ งูคาบมาแลกกิ๋นเหล้า นี่ อันนั้นเถียงบ่แป๊ เพราะฉะนั้นถ้าฮู้หลักเหละ คนขี้เหล้ามันจะได้จ้างนะ อือได้มาเนี่ย ก็เดี๋ยวมันก็หมดเรื่องละ ผัวเมียเปิ้นอยู่กับกั๋นได้ก็เป๋นอย่างเงี้ย มันมีความข่มใจ๋ อันนี้เป๋นกำสอนแท้จริง ตี้เอานำมาประยุกต์ผสมนี่ก็เพื่อเหตุว่า เฮาจะได้ฟังกั๋นง่าย และมีความฮู้เรื่องนี้ตวย อันนี้เป๋นข้อสอง ข้อตี้สาม ผัวเมียตี้อยู่กับกั๋นจะต้องมีความซื่อตรงซื่อสัตย์ต่อกั๋น กำว่าซื่อตรงซื่อสัตย์ต่อกั๋นนี่หมายความว่า ผัวกึ๊ดอย่างใดเมียก็กึ๊ดอย่างอั้น กึ๊ดจะร่ำจะรวย ผัวใค่รวยเมียก็ใค่รวย แล้วก็ผัวใค่มั่งมีสีสุข เมียใค่มั่งมีสีสุข มันอยู่ตวยกั๋นได้ เหมือนกับประตู๋หน้าต่าง ถ้าเปิดเหียแล้ว เฮาก็หันว่า เออ อะหยังมีหั้น เฮาก็ฮู้ คนเฮาก็อย่างเดียวกั๋น ถ้ามีความซื่อความตรงต่อกั๋น ฮิเต้าใด หาเต้าใด ใจ๊จ่ายเต้าใด อะหยังไปเต้าใดก็บอกหื้อกั๋นอย่างสบาย เปิดอกเปิดใจ๋เข้าหากั๋น มันก็ม่วน อยู่กับกั๋นได้ มีความสุข มีความสบายไปในครอบครัว อันนี้เป๋นหลักธรรมะตี้แท้จริง ชีวิตภายในครอบครัว บ่ต้องมีทรัพย์สมบัติ จะต้องมีอะหยังสักอย่างอะ อยู่กั๋นปออยู่ปอกิ๋น ว่าได้มาเต้าใดจ่ายเต้าใด เฮาก็มีความสุขอยู่ได้ และแถมข้อนึ่ง ขอหื้อมีจาคะคือก๋านเสียสละ แบ่งปั๋นความสุขหื้อกั๋น และแถมข้อนึ่ง ขอหื้อมีจาคะคือก๋านเสียสละ แบ่งปั๋นความสุขหื้อกั๋น ข้อนี้หมายความว่า ถ้าว่าจะเป๋นเรื่องอะราวอะหยังก็ต๋ามเต๊อะ ผัวบ่ต้องก๋านจะอี้ เมียก็บ่ต้องทำ เมียบ่ต้องก๋านจะอี้ ผัวก็บ่ต้องทำ คือหันอกหันใจ๋กั๋น บ่เอากั๋นเป๋นทาส บ่เอาเป๋นขี้ข้า คือคนอันนี้ตึงวันตึงวันนี้ต้องก๋านอิสระเสรีภาพ หื้อความเป๋นใหญ่ในตั๋วใผตั๋วมัน เมื่อต่างคนต่างต้องก๋าน เป๋นเครื่องประดับประดาพ่องกา เป๋นของใจ๊ไม้สอยพ่องกา เมียต้องก๋านก็ผัวก็อนุโลม หื้อเปิ้นประดับประดาตาหน้าตาต๋า บ่ใจ้ว่าหยัง เฒ่าบ่ดีต๋ายมาตาหน้าตาต๋าว่าหื้อกั๋น มันก็ใจ๋อ่อน เถิงวันเกิดวันอะหยังมา วันเกิดของป้อจาย แม่ญิงก็พยายามหาอะหยังมาเป๋นของขวัญวันเกิดกั๋น วันเกิดแม่ญิงก็ป้อจายคือผู้เป๋นผัวนั้นก็หาของมาหื้อกั๋น คือหื้อกั๋น มอบหื้อกั๋น จาคะคือก๋านเสียสละ แบ่งปั๋นความสุขหื้อกั๋น มันจะมีความสุขอย่างอี้ อันนี้มันเป๋นความจริงหลักของธรรมชาติตี้แท้จริง เมื่อวันเฮาใค่ได้กั๋นกับวันนั้นมันเป๋นอย่างอี้ ยกย่องเทิดทูนกั๋น ปู๋จาน้ำจิตน้ำใจ๋กั๋น ถ้าว่าจะหื้อมีความสุข นึกหาวันเฮาใค่ได้กั๋น วันเฮาจะอยู่ตวยกั๋นนี่ บรรเจิดจ้าอะหยังในโลกนี้มันงามไปเหียบ่ฮู้ว่าเสี้ยง ใค่ได้กั๋น ยกย่องเทิดทูนกั๋น มันเป๋นอย่างนั้น เฮาลองสังเกตผ่อเต๊อะ ป้อจายนี่ปุ้น เป๋นเตวบุตรปุ้น เมื่อใค่ได้กั๋นนะ แม่ญิงเป๋นเตวดาปุ้น เพราะเทพบุตรในฝัน พ่อพระในดวงใจ๋ แหน่ สร้างสรรค์กั๋นมาอย่างงามเลย ป้อจายตี๋นป้อแขวนลูก กูเป๋นเตวบุตรโลด แหน่ เป๋นพ่อพระในดวงใจ๋ สามารถครองหัวใจ๋มันได้ นี่โลด ยกย่องเทิดทูนกั๋น ถ้าแม่ญิงก็แม่เทพธิดา แหน่ แม่เนื้อหอม แม่นลอ ยังได้บ่เตื้อ พอได้กั๋นมาน้ำพริกน้ำเกลือเข้าฮูดังเอาเหียละลูก เตวบุตรเป๋นวอก เตวดาเป๋นหมา วอกเฒ่าฮากเลือดเล่าอย่างวอกนี่ ต๋ายก็บ่ต๋าย เล่นเซอะไปเหียแล้ว แต่ก่อนเป๋นเตวบุตร บ่าเดี่ยวนี้เป๋นวอกเฒ่าไปเหียแล้ว อาตมาได้ยินจั้งถามเปิ้นว่าแม่ออก ถ้าป้อออกเป๋นวอกแล้วแม่ออกจะเป๋นหยัง ก็เป๋นเตวดานั่นก่ะ พุทโธ ธัมโม สังโฆ มันจะไปอยู่ตวยกั๋นได้อย่างใด เตวดาอยู่กับวอกปุ้น แต่ลูก มันก็เป๋นวอกตวยผัวนั่นแหละก่ะ ลองกึ๊ดผ่อดีๆ เต๊อะ บางคนเถียง เป๋นวอกกับหยัง เมื่อคืนนอนตี้ไหน แหม นอนตวยวอกกั๋นแล้ว ไปรอดวอกไปตี้ไหน แหม แล้วลูกเกิดมาลูกใผก็ลูกวอกกั๋นละ เอาความจริงมาอู้มันเป๋นแบบนี้ ด่าผัวเปาเปาว่าเป๋นวอก แล้วตั๋วเป๋นเตวดา ไม่เป๋นได้อย่างใด เตวดากับวอกมันคนละจั๊นคนละเกรดละ ด่าเมียเป๋นหมา แน่ แล้วเมื่อเจ๊าใผนึ่งข้าวอ้ายกิ๋น ก็หมานั่นแล้ว นึ่งข้าวอ้ายกิ๋น จ๊อนใบเดียว บุตรเตวบุตรกาบเปิ้นหมากาด กิ๋นน้ำลายหมาละ บ่เป๋นหมาบ่เป๋นหยัง กิ๋นข้าวก่องเดียวตึงหมานั่นแหละ ข้าวตี้หมานึ่ง เมื่อเจ๊ามา พระน้อย ตุ๊เจ้ามากุมข้าว นะ เอาใส่บาตรหื้อพระน้อย เอาใส่บาตรหื้อตุ๊เจ้า เอาไปเอามาตุ๊เจ้ากับพระน้อยก็บ่เป๋นหมา เล่นไม่ยาก มานึกเถิงสภาพความจริงมันเป๋นอย่างนี้ เมื่อเฮาก็ได้กั๋น เฮายกย่องเทิดทูนกั๋น โอ้ ตุ๊กข์ยากนี่บ่เดือดร้อนอะ ตุ๊กข์ตวยกั๋น สุขตวยกั๋น กิ๋นดินกิ๋นทรายตวยกั๋น นี่ พอเมินเข้า มาเข้า น้ำพริกน้ำเกลือเข้าฮูดัง บ่กิ๋นดินกิ๋นทรายอย่างแล้ว กิ๋นดุ้นหลัว ไล่บุบหักก่อน หัวปันแวดหอแวดเฮือนเลย อันนี้อยู่ในสภาพตี้เฮาบ่ได้ปฏิบัติธรรมนั่นเอง ถ้าเฮาจ้วยกั๋นค้นคว้าธรรม ปฏิบัติธรรม ตุ๊เจ้าเปิ้นสอนอย่างใด เฮาก็ปฏิบัติต๋ามนั้น เฮาจะมีความสุขมาก ตึงวันตึงวันนี้ความผิดพลาดมันเกิดกับเฮาอย่างนี้ ผู้ครองเรือน ผู้ตี้จะเป๋นผัวเป๋นเมียกั๋น จะหื้อมีความสุขบานหวานใจ๋แล้ว ก็หื้อปากั๋นตั้งอยู่ในธรรมะ กำสอนของพระสัมมาสัมพุทธเจ้า อาตมาก็ขอขอบคุณต้านตังหลายตี้สละเวล่ำเวลาฟังกำอธิบายเกี่ยวกับผู้ครองเรือน ต่อนี้ไปต้านจะได้อยู่ดีมีสุข จะขอฮ้องขวัญ แล้วก็ใส่จื้อเสาเฮือนตี้ต้านตังหลายจะอยู่ต่อไปหื้อเป๋นสิริมงคลกับบ้านกับจอง กับหอกับเฮือน เป๋นกำกาบปื๊นบ้านปื๊นเมืองเฮาเปิ้นนิยมกั๋นมาก พอได้ยินเสียงอย่างอี้เจี๊ยวเจี๊ยวแจ้วแจ้วแล้ว ขวัญหอขวัญเฮือนก็ดี จื้อเสาเฮือนจะได้เป๋นหลักเป๋นฐานอยู่กับบ้านกับจองสืบต่อไป ต่อนี้ขอเจิญต้านตังหลายฟัง อาจจะใส่จื้อเสาเฮือนหื้อเป๋นสิริมงคลกับต้านตังหลายสืบต่อไป เป๋นสิ่งละอันพันละน้อย อาจา ใจ๋สง อาจา ใจ๋อยู่ อาจา ในวันนี้ก็มาเป๋นวันดีล้ำเลิศ เป๋นวันผาเสริฐ ใจ๋ยะหนอมงคล สุภาทิฏฐิงามเลิศล้ำ จักใส่จื้อเสาเฮือนไว้ หื้อเป๋นมังคละกับต๋น เสาต้นเก๊า มีจื้อว่าเสามงคล ความตุ๊กข์ความจ๋นบ่มาเกี่ยวมาข้อง ใค่ได้อันใดก็สมใจ๋พร่ำมาพร่ำ เพราะว่าจื้อเสาเฮือนเป๋นมังคละอุดมดี แถมต้นนึ่งนะ เป๋นกู้กับเสามงคลใสสี มีจื้อว่าเสานางแก้ว จินตามณี เป๋นเสาดีเอก กู้สุขกู้สบายกับเสาต้นเก๊านา ฮักกั๋นแป้งกั๋นตลอดยาวาจีวัง แถมต้นนึ่งนั้น มีจื้อว่าอายุมั่นยืนยาวสันฐาน กั๋นว่าได้อยู่แล้วจักมีอายุยืน 120 วรรษาขวบเข้า เป๋นตี้สุขก๋ายสุขใจ๋เตี้ยงเต๊า ผ่อเมื่อใดบ่แก่บ่เฒ่า เพราะว่าอายุเจ้ายืดยาวนั้น แถมต้นนึ่งนั้น จื้อมหาวันนะ มีผิวพรรณนะสันฐาน มีผิวพรรณงาม เปล่งปลั่งกู้ค่ำกู้เจ๊า ดังอั้น เสาต้นนี้เป๋นเสาดีเลิศล้ำ เยียะหื้อเจ้าของบ้านนะ มีวรรณะผิวพรรณเปล่งปลั่งกู้ค่ำเจ๊าเล่าเวลา แถมต้นนึ่งนั้นจื้อมหาสุขา ตังร่างก๋ายบ่มีโรคา พยาธิบ่มาเกี่ยวมาข้อง บ่ได้เจ็บเป๋นหนาวเย็นเมื่อยร้อน ดูตั้งเยียะเวียกกระตำก๋านนานา นาสุขตางใจ๋นั้น ใผบ่มาใส่โต้ษใส่ต๋า มีบุตราธิดาฟังกำสั่งกำสอนป้อแม่ผู้บังเกิดเกล้า แถมต้นนึ่งเล่าจื้อว่าพละก๋ำลังแรง บ่ต้องกิ๋นยาอันใดนะ ก็จักมีก๋ำลังกล้าแข็ง มีบ่ามีแฮงสู้ซ่าเน่อเจ้า แม่นว่าจักเยียะเวียกเยียะก๋านอันใดเล่า ก็ปันแล้วปันรอดจุหันอัน เสาเฮือนต๋นนี้ มีแรงฉกาจฉกาจ เป๋นเสาสำคัญ ควรถนอมไว้นั้นดังอั้นแถมต้นนึ่งนั้น จื้อมหาลาภา มีทรัพย์สมบัติเหลือกิ๋นเหลือใจ๊ เต๋มบ่หิมันก็เติงไหลมาหา มีเลือกสวนไร่นา กามสันฐานบ้านจอง เป๋นราชาตี้ดินตี้บ้าน ก็เพราะว่าเสาต้นนั้น ร่ำรวยดีแถมต้นนึ่งนั้น จื้อว่ายัสสะ มียศถาบรรดาศักดิ์ดีหลี ปี๋นึ่งขึ้นเป๋นสามสีสี่สี มียศถาบรรดาศักดิ์ไปตี้ไหน ใผก็ฮู้จักตั๋วตั๋วหน้า มีคนเคารพยำเกรงใจ๋จัง เพราะเสาเฮือนต้นนี้แหละข้า เป๋นคนมียศถาบรรดาศักดิ์รุ่งเรืองไล่ แถมต้นนึ่งนั้น มีจื้อว่าสรรเสริญ จื้อเสียงหอมไปไกล ดังยิ่งกว่าพระเอกนางเอกหนังไทย ใผๆ ก็ยกย่องในคุณงามความดีของเจ้า บ่มีใผมาอิจฉาริษยาเฮา เพราะว่าบ้านเป๋นมงคล เสาเฮือนแห่งเจ้าจื้นเจิยบาน หอเฮือนจักมีความสุขก๋ายสุขใจ๋นา ขอเจริญพรหื้องอกงามไพบูลย์กุศลฐานะของต้านสาธุชนตี้ได้เงี่ยงหูฟังวันนี้แม่นมั่น หื้อปากั๋นปันร่ำปันรวยนั้น เป๋นมหาเศรษฐีตังทรัพย์ภายนอกและภายใน แม้นจักประกอบอาชีพตังขายตังค้า เป๋นนายหน้า และประกอบอาชีพตังไร่ตังสวน เป๋นข้าราชก๋านบ้านเมือง และเป๋นตุ๊เจ้าก็ขอหื้อเจริญงอกงามไพบูลย์เตี้ยงเท้า บ่หื้อโศกเศร้า อยู่เตี้ยงมั่นหนอตี้ข้า จายะตุภาวัง จายะมังคะลัง จายะโสตถีภวันตุโว อายุวัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ต่อไปนี้ป้อแม่ปี้น้องตังหลาย จักได้ฟังธรรมนิยายปื๊นเมือง เรื่องเตโจญาโม ธรรมผูกนี้เป๋นเรื่องของผัวเมียสองกู้ กู้แรกเคารพนับถือกั๋น อู้กั๋นโล่งส่งกั๋นปอ มีหยังปึกษาหารือกั๋น จ้วยกั๋นฮิจ้วยกั๋นหา บ่เล่นบ่หัว หมั่นขยัน บ่กิ๋นเหล้าเมายา เมื่อเมินก็ร่ำรวยฮิมาก๊าขึ้น แถมกู้นึ่งเป๋นผัวเพศเมียยักษ์ บ่เคารพนับถือกั๋น จะทำอะหยังบ่ปึกษาหารือกั๋น เซาะเป๋นหนี้เป๋นสิน ไขว่บ้านไขว่เมือง ในตี้สุดมาก็ต้องแยกต้องแตกกั๋น เป๋นคติเตื๋อนอกเตื๋อนใจ๋สำหรับผู้ฟัง ธรรมนี้เกิดมาเมินแล้ว บ่ปรากฏว่าใผเป๋นคนแต่งขึ้นมา แต่ว่าอาศัยความเฉลียวฉลาด มีสำนวนดี แล้วอาตมาพระครูโสภณบุญญาภรณ์ หรือตุ๊ลุงทอง วัดโสภณาราม อำเภอแม่ริม จังหวัดเจียงใหม่ เป๋นคนนำมาเตสน์เผยแพร่หื้อป้อแม่ปี้น้องตังหลายฟัง ขอเจิญฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา ทะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย อันนั่งยายกั๋นอยู่ ตุ๊กเผ่าผู้ญิงจาย จุ่งฟังนิยายอันเก่าปาง เมื่อพระพุทธเจ้าสัพพัญญูได้ฉันจิ๊นหมูยักษ์เฒ่ามันขอดเว้น พระพุทธเจ้าได้มากเมินนาน เว้นยักษ์มารจาติก่อน เว้นบ่หอนหายหน พระทศพลต๋นวิเศษ ต้านตัดกิเลสแล้ว ได้จื้อว่าสัพพัญญู ได้ฉันจิ๊นหมูง้วนเข้า พระเป๋นเจ้าปั่นเววน มารผจญตอบสาย ปิดร้ายซ่อนในองค์ต้าน จึงปงสังขาระองค์พระต้านประชวร ต้านก็จวนอานนท์ผู้น้อง เสด็จจากห้องวิหาร เหาะทะยานยามจะไกลลุ่ง มุ่งหน้าสู่ดงดำ ย้อนเวรกรรมมารอด ไปยังจอดฝั่งน้ำกาโล พระพุทโธยินลำบาก ปิดง้วนหากเหลือใจ๋ ใจ๊พระอานนท์ไปตักน้ำในฝั่งกำนาตี อานนท์อัญจุลีกราบไหว้รับบาตรไถ่สู่คงคา ปุณสังกาเจ้นลำ หันน้ำขุ่นมัวดำ อานนท์ตักเอามาต๋ามขุ่น ก๋านป๊นจากหั้นรอดไปบน น้ำอันนั้นก็บันดลใสสะอาด ยินประหลาดนักหนา ปุณสังกาแต๊ใส จึงกราบไหว้สัพพัญญูว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นเกล้าจื้อโปธัน ปุณอัศจรรย์ยิ่งล้ำ อันว่าน้ำเหมือนมีจิตใจ๋ ข้าบาทตักลงไปก็ขุ่นเป๋นมุกมุ่นมัวดำ ตักมาก็มาใสงามจะจ้อน ข้าบ่ห่อนเกยหัน จักเป๋นสันใดจา สถาสัพพัญญูต๋นวิเศษ ว่าต้นเหตุภายหลัง กรรมเว้นยังปางก่อน บ่ห่อนเว้นได้ และอานนท์ต้านจุ่งตักมาเต๊อะ เฮาจักฉันบัดนี้แลนา อานนท์สากราบไหว้ ว่าภันเต ข้าแด่พระพุทธเจ้าต๋นวิเศษ ขอแจ้งเหตุเวรกรรมได้กระตำปางก่อน ข้าหม่อนน้อยจักฟังยังกำลังเวรเก่า ขอต้านเจ้าโปรดคุณาแด่เต๊อะ อัฏฐสัตถา พระพุทธเจ้าต๋นองอาจ ก็ฮับอาราธนาจักเตสนาไปนา จุ่งอยู่ตาดาฟัง แต่ก่อนยังมีสองสหาย ได้กลับก๋ายอ่อยนา จุติจากจั๊นฟ้า มาเกิดโลกลาเมืองคน วิบากสองคนบ่เสี้ยง มาเกิดต้องตี้เมืองคน ตุ๊กข์ยากอับจ๋นยิ่งล้ำ บ่มีสิ่งอันอันใด บ่มีปัจจัยเตื้อมก้ำ ตุ๊กข์ยากล้ำขัดสน เขาสองคนตุ๊กข์ยาก กรรมวิบากมาตัน ปี๋วันเดือนมาไขว้ สองเจ้าใหญ่โตมา มีวาจาต่อตั้ง เอากั๋นเป๋นมิตรสืบไปนา กั๋นเฮาใหญ่มาเมื่อนา คนใดตกถ้อยจาทารุณ คนใดได้มั่งมูลหลายหลาก เข้าของหากมีหลาย ตังงัวควายจ๊างม้า มีแผ่นผ้าครัวใบ ข้าวน้ำผ้าใจ๋ ต้นเต้าเป๋นเจ้าแก่เงินคำ คนใดตกเปียะหำตุ๊กข์ยาก ก็อย่าได้พรากเสียกั๋นเต๊อะเน่อเสี่ยวเหย ตะโต ปัฏฐายา ตังแรกแต่นั้นไป ไปนา สองเจ้าใหญ่ขึ้นมา ปิตามารดาสองฝ่ายก็ใส่จื้อเด็กน้อย ฝ่ายนึ่งว่าเตโจ ฝ่ายนึ่งจื้อว่ายาโม สองคนก็ใหญ่โตเป๋นหนุ่ม ได้เมียในคุ้มเศรษฐี เตโจได้จันตาทาสใจ๊ ยาโมได้นางมาริกา เขาก็ปากั๋นมาตั้งคาวาอยู่สร้าง เตโจอยู่หนวันตก ยาโมอยู่หนวันออก อยู่นอกบ้านเศรษฐีก็มีแลนา ส่วนอันว่าเจ้าเตโจกับจันตา ผัวเมียตังสองขา อยู่กิ๋นกับกั๋นมาเป๋นสามิกาภริยากู้ผาเสริฐ มีน้ำใจ๋เลิศนักหนา เป๋นกู้กั๋นมาจัดแล้ว เป๋นผัวแก้วเมียแสง บ่หน่ายแหนงละขว้าง เขาจ้างเซาะหากั๋น ความกึ๊ดหันถูกต้อง ฮักกั๋นเหมือนปี้เหมือนน้อง ร่วมต้องสืบสายมา กำปากจ๋าอ่อนอ้อย ต้านทอยม่วนวอนใจ๋ บ่มีใผเปรียบได้ จันตาน้องไทย เป๋นแม่เฮือนดี เป๋นอิทธิจบฉลาด ความสามารถตางก๋าน อดทนทานความลำบาก กำปากก็เป๋นมงคล ความจ๋นมาถูกต้อง นางบ่จ่มฟ้องเตโจ ดับโมโหขิวโขด กั๋วบาปโต้ษตั๋วนาง บ่อำพรางจุหลอก บ่กึ๊ดนอกใจ๋ผัว บ่เมามัวแอ่วเล่น นางหลีกเว้นอบาย มีความละอายต่อบาป อยู่ต๋ามสุภาพแม่ญิงดี ได้กั๋นแต่เดิมที บ่มีสังสักสิ่ง ตุ๊กข์ไร้ยิ่งเหลือเขา หูบ่เบาใจ๋ง่าย แล่นจู้หมายมายา ผัวไปมาแล่นตอน บ่เดือดร้อนกับสามี จ๋ากำดีอืดอ่อน ใจ๋บ่ร้อนรำคาญ แต่งอาหารขับข้าว แจ้งเจ๊ากวาดเรือนจาน เป๋นนิจก๋านบ่ขาด นางบ่ประมาทละสา กั๋นค่ำมากวาดเข้า แจ้งเจ๊ากวาดลงไป เป๋นหม้อเป๋นไหถ้วยถาด ล้างสะอาดหมดใส ตังเตาไฟและข่วงบาน บ่ขี้คร้านก๋านงานก็มีหั้นแลนา ส่วนอันว่ายาโมกับนางมาริกา นางผู้ใจ๋หนาบาปกล้า ผ่อหน้าบ่จื้นบานงาม ใผตักใผถามบ่ปาก หน้าสะกากปุ้นดีจัง ผัวมันจักว่าสัง มันก็ว่าบ่ถูก ญิงหน้าดูกใจ๋ดำ ผัวปากไปได้สักกำ มันปากได้จักเป๋นร้อย แป๋งเสียงใหญ่น้อยบ่วอนหู จ๋ามึงจ๋ากู จ่มด่าเป๋นหงเป๋นฮา ผรุสวาจา จ้างไปมาแส่แอ่วต๋ามบ้าน แอ่วเล่าต้านจะขวัญผัว ห่อเรือนตั๋วบ่ใจ๋ใส่ ถือตั๋วว่าเป๋นใหญ่ว่ากูดี บ่กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ตั๋วกูนี้บ่เล่า ปัญญาบ่กว้าง กูบ่อ้างฟังผัว กูบ่กั๋วหนีไป กูตึงหน่ายตึงจัง กูนี้ตึงบ่หวัง จักเป๋นดีมีฮ้าง เถิงเป๋นเจ้าจ๊าง กูก็บ่ยินดี คนจายมีชอบซู้ ถามเป๋นจู้หลายคน กำโบราณต้านว่า แม่ญิงแม่ยาง แม่ก๋างก๋ายฮั้ว แม่หัวก๋ายขม แม่จ๋มหื้อผัว แม่ขนครัวลงล่าง แม่ย่างม้าเหาะ ดูบ่เหมาะสักหยาด ก็มาได้นางมาริกานี้แหละนา ผิดเถียงกั๋นเมื่อใด เมียฟันบุงเปียดซา ผัวบุบหม้อตี๋ไห้ ต่างหนีไปด่าเดือด กั๋นว่าหายโขดหายเกียด ก็เซาะหาใหม่มาแตน เจ็บยิ่งกว่าต่อกว่าแตน เดือดไหม้ของเก่ามีไว้ใจ๊ ก็บางพ่อยลงไป ผิดเถียงกั๋นเมื่อใด หนีไปอยู่กับป้อกับแม่ เถิงตี้แต๊ก็บ่ปุดขาดจากกั๋น หนีไป 2-3 วัน เกินมากเอากั๋นแถมแล้ว ขายขี้หน้าตั๋วเก่า ปี้เปิดเสื้อหื้อเปิ้นหันหลัง มีของสังบ่เก็บไว้ ต่างคนก็ต่างใจ๊ ตั้งเก๊าใหม่ขึ้นดี เป๋นผัวผีเมียเปรต เป๋นเหตุหื้อฉิบหายแลนา อัฏฐะ ในกาละนั้น เศรษฐีสองเฒ่ามากึ๊ดในใจ๋ เป๋นฉันใดผัวเมียกู้นี้ ผิดเถียงกั๋นบ่ขาด บ่ได้ยินปากกำดี กั๋นผัวตี๋เมียก็ด่า กั๋นผัวว่าเมียก็เถียง ให้โหยเสียงดังเกิดก้อง ส่งเสียงฮ้องอยู่วันวัน จ้างเซาะหากั๋นแต๊ตัก ผัวเปรตเมียยักษ์ถ่อยจัญไร จักลองใจ๋เขาก่อน หื้อเขาผ่อนเบาบาง เศรษฐีก็เอาคำปันใส่ถุงออกบ้าน กล่าวต้านซึ่งยาโม จงดับโมโหเดือดบ้าน ตู๋ขี้คร้านได้ยิน ดักอยู่ดักกิ๋นเสียพ่อง อย่าหาจ้องผิดเถียงกั๋น เสียงเนืองนั้นดังอี้ เหล่านี้ร้อนอกตกใจ๋ กับสองเกื้อเจ้าแต๊ดีหลี เฮาเอาคำปันนึ่งมาจ้างสูเจ้า บ่หื้อผิดเถียงกั๋น หื้อผ่อ 7 วันแด่เต๊อะ กั๋นสูอดได้ จักยกคำปันนี้ไว้ แถมจ๊างม้างัวควาย เอาไว้ขายจ่ายซื้อ ยกหื้อบ่เอาคืน หื้อแป๋งใจ๋ยาวใจ๋ยืน หิหาไปตังหน้า แม้นจะขายจะก๊า ก็หื้อได้ก๋ำไรงาม ป้อแม่ขอห้ามปราม ตังสองเขือลูกเต้า เดือดต่อเรือนนั้นเล่า ร้อนเข้าของเงินคำ ก๋านผัวหมิ่นเมียดำ เงินคำอยู่บ่ได้ ร้อนไหม้เหมือนไฟลน กั๋นสูอดทนบ่ได้ คำปันนี้อยากเอาไว้ จุ่งรีบส่งคืนเฮาแด่เต๊อะ หัดนั้นเศรษฐีสองเฒ่า เอาคำแถมปันนึ่งเล่า ไปบ้านเตโจและจันตา เศรษฐีจากกล่าวต้านว่า เตโจลูกเต้า ป้อแม่ตังสองเฒ่า สั่งมาง่อมงันใจ๋ สูเอากั๋นฉันใด สั่งดักเย็นเจ๋นล้ำ เหมือนเรือนบ่มีคน หรือสูตกจ๋นลำบาก ความจ๋นอยากเหลือใจ๋ หรือเป๋นหวัดไอเมื่อยไข้ หรือเหน็ดเหนื่อยกระทำก๋าน อดกั้นอาหารข้าบมื้อ บ่มีสังจ่ายซื้อข้าวน้ำเลี้ยงดูกั๋น ป้องเอาคำปันมาหื้อสูไว้จ่ายซื้อกิ๋นไป จุ่งทำใจ๋เก่งกล้า ถ้าเมียห้ามว่าอย่าฟังกำมัน ป้อแม่ใค่หันส่องชูเจ้า ใค่ได้ยินลูกเต้าผิดกั๋นเถียงกั๋น ใน 7 วันไปหน้า แถมจ๊างม้างัวควาย ข้าคนหลายไว้ใจ๊ สูอย่าได้ลืมกำ ป้อแม่เอาคำมาจ้าง แต๋มขาดหมายขาดฮ้าง ป้อแม่ก็ยินดีกั๋น บ่มีขันตีอดกั๋นได้ ก็อย่าได้เอาคำนี้ไว้ จุ่งรีบเอาส่งคืนแลนา ส่วนอันว่าเตโจบ่มีโมโหเกียจกล้า มันไหว้หน้าหันกำแดง หญิงฮักแปงบ่หน่าย หวังได้ง่ายสบายใจ๋ เฮาจักทำฉันใดหื้อจันตานางเดือด จันตาเกียจแก่เฮาจา มันมโนมนาลงเรือนไป บ่จ๊าไปเกือกน้ำขี้หมา เสื้อผ้าเป๋นเปอะตม ตังเก๊าผมอยากยุง กิ่งเกือกฟุ้งจานเฮือน ทำเป๋นเหมือนดั่งบ้า นอนห่มผ้าอยู่ในเฮือนนั้นแลนา ยามนั้นนางแก้วยอดจันตาไปกาดมาแต่เจ๊า กับปอกเต่าข้าว่า ร้องเรียกหาเตโจจ้องจ้อง ว่าข้าน้องหากลับมา ไปซื้อจิ๊นและซื้อป๋า ปุ่นปูญามากเมียง น้องซื้อมาพร้อมเสี้ยง มีหลายเยื่องปูนจา ไปไหนมาปี้เจ้า หรือว่านึ่งข้าวอยู่ในเตาไฟ หรือปี้ไปสวนดอก บ่ปิ๊กปอกมากา ยินสังกาแต๊ใบ จันตาน้องไท้ผ่อไปมา บ่หันสามิกาสักแห่ง นางแล่นเข้าไปในเรือนใน หันเตโจใจ๋นอนห่มผ้า ต๋ามต๋าหน้ามีแต่เปอะตม เหมือนดั่งเป๋นลมบ้ากั้ง น้ำต๋านางหลั่งไหลตก อกหนออกเจ้าข้าน้องลานั่งรอดู โอ้ยหนอกูดังนี้ ก่อนนี้บ่มีมานางจันตาขับไว้ ปี้ไท้เจ้าเป๋นสังจา หรือว่าผีมาสิงเข้า หรือว่ากิ๋นเหล้าเมายา บ่เกยกิ๋นมาแต่ก่อน หรือว่าผีมาสอนเข้าสิง ลมขึ้นติ่งหัวใจ๋สั่น ลมไล่ปั่นภายใน จักเยียะฉันใดนี้จา เตโจทะลิร้องด่าว่า อีผีห่าจันตา มึงเข้ามาสังนี้ กูนี้บ่ใจ้ผัวมึง อีซึ่งตึงหัววอก หญิงสอกกอกใจ๋หมา อย่าเข้ามาอยู่ใก้ หญิงบาปใบ้ใจ๋ดำแลนามึงเหย ส่วนอันว่าจันตานาฏน้อง นางโศกต้องโศกา เกิดไปมาถ้วนที สามีข้าน้องนี้ หากมีเยื่องมาคุย หรือเป๋นผีมาเข้า จักไปถามเจ้าหมอดู ผีอยากกิ๋นหมูกาอยากกิ๋นไก่ ขอหมอมาใส่บักบน หรือต้องจ๋นสัตว์ป่า ต๋ามน้ำตาหนตาง กาว่าผีสาง ผีกะผีปอบมาหาหมอจุจอบลองดูจะแลนา ยามนั้นเตโจใจ๋มากึ๊ดใจ๋ถ้วนที กั๋วบ่ดีกับตั๋ว จักหมองมัวใบหน้า จึงบอกน้องลาเมียแปงว่า บ่ใจ้ผีแฝงผีป่า บ่ใจ้ผีบ้าผีถือ บ่ใจ้ผีสือผีกะผีปอบ เข้ามาครอบงำใจ๋ ปี้นี้ฮู้คิงหลายแล้วน้องแก้ว อย่าไปเลยสายใจ๋เอ๋ยปี้เจ้า เมื่อเจ๊านี้ปี้ไปเมาหัว บ่ฮู้ตั๋วสักหยาด ใจ๋พลั้งพลาดหลงไป ขออภัยน้องแก้ว ปี้หายแล้วแลนางเอ๋ย จันตายอดสายใจ๋ ตักน้ำใสสะอาดมาล้างลาดต๋นผัว ล้างผมหัวส่วยหน้า เปลี่ยนเสื้อผ้ากั๋วใบ ล้างเรือนในนอกห้อง จันตานาฏน้องเร่งดาทำของกิ๋นลำหลายอย่าง ตังของว่างคาวหวาน กั๋นกิ๋นอาหารอิ่มแล้ว ก็จวนน้องแก้วจันตาว่า จันตาเอ๋ย น้องเนาจุ่งห่อข้าวถงปลา เฮาจักไปหาป๋าก่อกังต๋ามแส่น้ำมากังในปง สะปายถงไปก่อน ข้าจักเอามีดพร้าไปตวยแลนา จันตาน้องเนา นางห่อข้าวดาครัวไปตวยผัวในป่า เตียวสอดลาดดงไพรตี้ใน เป๋นเขาโคคุ้มป่านางบุญดงน้ำ โคเครือขามเจาะเกาะจ่อง บ่มีจ้องตางเดิน ขึ้นผะเลินได้ลงห้วย ตางหลิ่งจ้อยดอยจันทน์ ก้อยเกาะพันเปียงปิน ยุงเหลือบลิ้นขบคัน นางบ่ลำพันจมซาม ปิ่นเปียงข้ามตวยลอย ก๋านป๊นดอยลูกใหญ่ หันหมู่ไก่หลวงหลาย จึงบอกนายน้องรัก ไก่จาดนักฝูงนี้ หากเป๋นไก่เฮาแลนา มาหากิ๋นต๋ามป่า ปากั๋นล่ากิ๋นไก่ นางจุ่งไล่ไปตังหมู่ ไปอยู่บ้านเฮานา นางจันตาก็ไล่ฝูงหมู่ไก่ตังมวล ปากั๋นจวนกั๋นเมือกิ๋นข้าว เมืออยู่เล้าอยู่ลัง มาหากิ๋นสังในป่า ปากั๋นล่ากิ๋นไก่ ไก่บินไปเป๋นหมู่ ไปอยู่ปื้นเรือนนาง ก็มีวันนั้นแลนา เตโจกับจันตาเตียวต๋ามมากาตางใหญ่ ซ้ำปะใส่งัวควาย หากมีหลายเป๋นหมู่ กิ๋นหญ้าอยู่ฮิมตาง จึงบอกนางน้องไท้ นางจุ่งไล่ควายงัว นางอย่ากลัวอย่าย้าน ไล่เมือบ้านเฮานา นางจันตาก็ไล่ นางบ่ได้เก๋เกินเหลือ ไล่งัวควายเมือสู่ ไปอยู่บ้านเฮานา เตวบุตรเตวดา คุณนานางน้องเนา ย้อนฟังกำเจ้าผัวขวัญ ก็มีหั้นแล ส่วนเตโจก็ปานางจันตาออกจากตี้หั้น บุบุญดันดงนา สองผัวเมียมาเถิงห้อมห้วย ดงป่ากล้วยย่านวังป่า เตโจมโนมนางมเอาแต่ป๋ากัง ลองตึดแควแส่คัง มีแต่ป๋ากังป๋าจาดและป๋าปุ้ง ป๋าเป๋นฝูงใหญ่น้อยใหญ่ เตโจไล่งมเอา บอกจันตาตาเฮาน้องนา จุ่งเอาข้องลงมาจักใส่ป๋าเมือบ้าน ป๋าดุกดานดุกโอย นางจุ่งลวยขึ้นล่อง จันตาน้องรีบลงงม มี แต่เปื้อตม จันตางมใส่กอง จันตาน้องบ่โอยคาง กั๋นป่าปักมือนาง ร้องไห้คางเจ็บปวด นางก็ลางว่าลวดผิดกั๋น เตโจมันก็บ่ยั้งได้ ปากกังมันก็ว่าเป๋นปลาดุก เตโจลุกยืนผ่อในบ่อปลาดุกสะแลม บ่มีปลาอื่นแกม บอกจันตาว่าปากกัง ปากกัง ขะใจ๋ไวโวย อย่ายั้ง ปากกังรีบงมเอา อย่าจุกเซาอยู่จ๊า มันบ่อยู่ท่าเฮานา งมกำมาอย่าจ๊า บ่ท่ากั๋วปักมือ จันตานางงมปลาจะใจ๋ กั๋นงมได้ยื่นขึ้นมา ปลาบ่ปักมือได้ ย้อนเตพไท้หากุณาก็มีแลนา ยามนั้นเตโจกับจันตาไปเถิงเติงนาผา ถิ่นดอยจันทน์ห้อมโหย ดงป่าโกยจืมจ๋ำ ก๋างดงดำป่ากว้าง ไปหันผารูปจ๊างมูบอยู่หั้นโอโซ ส่วนอันว่าเตโจเปียงขึ้นได้ ร้องบอกนาไท้จันตาว่า ดูรา นางนาไท้ นางอย่าได้ขัดคอ จุ่งหาไม้และขอและค้อน จักขี่ตอนจ๊างเฮาเมือ นางบ่เกินเหลือได้ หาขอและไม้ยื่นหื้อเตโจ ย่องยื้อขึ้นนั่งบนคอ เอาไม้ขอสับสาย ลุกโดยง่ายเร็วไว เงินคำมีในปื้นต้อง จันตาน้องเก็บใส่ถง ตะวันลงค่ำแล้ว บอกผัวแก้วลงมา ส่วนว่าผารูปจ๊างก็มูบตังเก่า สองเจ้าหาบเงินคำ เตียวดงดำเถื่อนทอง มาลอดห้องเรือนตั๋ว หันวัวควายเป๋นหมู่ มาทาอยู่ยังยาย ไก่ป่าหลายคะคืน บ่แตกตื่นบินหนี ผัวเมียดีกู้เฝ้าหมุน มั่งเต้าเงินคำนา บุญนำปารอด ได้ปบยอดนางดี กั๋นลอยตี้รุ่งแล้ว บอกน้องแก้วจันตาว่า จันตาเอ๋ย น้องนาว จุ่งปาห่อข้าวและถงปลา เฮาจักไปหาตี้ใหม่ วันวาได้บ่หลาย ได้งัวควายไก่ป่า วันนี้ตั้งท่าแถมกำ นางแต่งต๋ามห่อข้าวไปต๋ามเจ้าผัวขวัญ ไปปะหันหนองกว้าง เป๋นต๋าตั้งสาคร ปู๋ป่าซ้อนเป๋นหมู่ กุ้งเหนียวกู้ปู๋หอย ปู๋ป่าซ้อนเป๋นหมู่ กุ้งเหนียวกู้ปู๋หอย ต๋ามเฟยย้อยลุ่มน้ำบัว กับจ้ำจังกอน ดอกป้านซ้อน ผักบุ้ง ผักส้มกุ้ง และปุ่มปลา ผักตบชวา ผักแว่น นกบินแอ่นไปมา มีตังก๋าอยู่น้ำ ก๋าไข่ซ้ำดำไก่ นกขอนไหลไก่ตี้ นกเป็ดฮี้อยู่ริมหนอง ตังป๋ากองและป๋าหลาด ป๋าสวาดชะโด ป๋าโกหอแปบอ่าว ตังป๋าข้าว ป๋ามัน ป๋านวลจันทร์ ป๋าปีก เต้นเว้นฟีกไปมา ตังแมงดานิ่งเหนียว ป๋าหยินเกี้ยวในดิน เซาะหากิ๋นลุ่มน้ำ เป๋นหมู่ต๋นสะสม ในวังวนหนองกว้าง เป๋นตี้เสพสร้างนาก๋า นาคเกยมาแอบเล่น บ่ว่างเว้นสักวัน ผัวเมียจากกั๋นใจ๊ใจ๋ จักไปหากาบไม้แป๋ง ขะจุใหญ่หะวัง ลางสมหวังหะหนองวังใหญ่กว้าง เปลี่ยนกั๋นหะกั๋นยัง ก็หลั่งแห่งเถิงดินแลนางอัฏฐะ ในกาละนั้นเตโจหาสอดเหนือใต้ไปเก็บกาบไม้ หาได้สองสามกำ จึงเหลียวถามน้องแก้วแห่งพ่องแล้วกานางจอมคิงบางตันตอบ ข้าหันยอบลงไป ข้าใจ๋ไวๆ เปลี่ยนข้า จักนั่งทางงมเอาจันตาเล่านาดน้อง บ่จมฟ้องฉันใด หาไปบ่อยบ่จะนางอาลา บ่เหลือกำอดทนทำ หาน้ำอิดอ่อนล้ำเหือใค่ฟัง บ่ว่าสังสักสิ่ง นางแก้วจึงเหลียวจา แห่งพ่องกาปี้อายตะวันเบี่ยงใจ๊ลงแลงซ้าย ตี้แป๋งน้องแก้วแห่งลงไปแล้ว น้องแก้วจุ่งทนเอาเต๊อะนางเหย ยามนั้นนางจันตาหาอยู่ใจ๊ใจ๋ เปียวแดดไหม้กาญา นางก้มหน้าหลับต๋าหาน้ำจ๋นเหน็ดเหนื่อยเจ็บปวดเมื่อยกาญา สองแขนนางดาจักหล่อนอิดเหนื่อยอ่อนเหลือแรง ทำใจ๋แข็งบ่ปาก กรรมวิบากจันตามีนาคาตั๋ววิเศษ ฮู้ต๋นเหตุสองขา บุญออกมาป้างคาง นาคกล่าวอ้างเจียรจา นางหะสังอย่างนี้ น้ำหนองนี้ของเฮานา เฮาเกยมาอาบเล่น บ่ว่างเว้นสักวัน แต่เฮามากึ๊ดหัน เมื่อใดมันจักแห้ง สะสามสี่แล้งก็บ่เถิงดิน มาหากิ๋นสังนี้ นางกาจี้ตอบนาคาว่า ข้าหาเอาปูป๋าหาเงินหาคำแลเจ้า ข้าหาตั้งแต่เจ๊าปออิดอ่อนรวยแรง หวังได้แก้วได้แสงเงินคำแดงหนองนี้ พญานาคกล่าวจี้บอกนางนอดจันตา อันเงินคำปูป๋า มันบ่มาอยู่นี่ นางมาหาสังดังนี้ เฮาว่ามันจักซุ่มแรง ยอดคิงแปงบอกนาค เถิงง่ายยากก็ทนเอา เต๋มนักเบาก็สู้ ต่างได้ฮู้ก็ยังดี จักมีบ่มีขอหาหื้อแห้ง เถิง 3 ปี๋ 4 แล้ง ก็จามเจื้อลองดูแลนาต้านเหย ในกาละยามนั้นพญานาคฮู้แจ้ง กรรมวิบากแห่งสองลา นาคเอาเงินคำมาหื้อสองกู้เฝ้า ว่าเงินคำนี้เล่าสูเจ้าจุ่งเอาไป มีโจคใจ๋ได้ลาภ ปากั๋นหาบเต๋มแล้ง ต๋าวันแลงดงต่ำ จักใก้ค่ำหลับต๋า หาบเงินคำมาเถิงบ้าน ผัวเมียปากตันกำดีก็มีแลนา เมื่อเตโจกับจันตาสามีภรริยาเป๋นป๊นตุ๊กข์ยาก พญานาคหากขุนนาหาบคำเงินมาเถิงบ้าน เขาปากตันจากกั๋น ได้ 7 วันมารอดแล้วเน่อน้องแก้วจันตา แต่เฮานี้กึ๊ดสอดกึ๊ดใจ๋รอด ป้อแม่เศรษฐีต้านผู้มีใจ๋กว้าง เอาคำมาจ้างหื้อเฮาผิดกั๋น ได้ 7 วันเป๋นเขตก็บ่มีเหตุก๋ารณ์สัง สองเฮายังเหมือนก่อนบ่เดือดร้อนฉันใด จักปากั๋นไปขาบไหว้ป้อแม่ไท้เศรษฐี ไขกำมีแต่เก๊า เอาคำสองเฒ่าส่งขึ้นไปแลนา ปุณณเทวาเส ในวันโน้นลุงเจ้าสองข้าเจ้าสู่บ้านเศรษฐี จากกำดีอ่อนอ้อย ข้าม่อนน้อยไหว้สา ขอเอาคำมาส่งหื้อป้อแม่สองเฒ่า จันตาเมียข้านี้เล่า หากเหมือนใจ๋แม่นจักกระตำฉันใด นางก็ต๋ามใจ๋ตุ๊กอย่าง บ่จ้างเยียะฉันใดจา หมดปัญญาเสียแล้ว จันตาน้องแก้วแม่เฮือนดีแลนา ป้อเหยแม่เหย ฝ่ายเศรษฐีสองเฒ่า ได้ยินกำลูกเต้าสองเฒ่าแย้มใค่หัว ว่าผัวเมียสองเจ้า ลูกเต้าจุ่งฮักแปงกั๋น อย่าตัดบั้นขว้างละใจ๋ เป๋นพระถือศีล อย่านับกิ๋นนับอยู่ หื้อรอบฮู้ศีลธรรม อย่าทำกรรมบาปกา อย่าไปค้ำฆ่าสัตว์และคน อย่าได้เป๋นโจรลักร้าย อย่าคบจู้หมายมายา อย่ามุสาหลอกลวง ในนอกจุ่งหมดใจ๋ อย่าดื่มเมรัยน้ำเหล้า หื้อสองเจ้าถือสัจจะอุตสาหะอดกลั้น อย่าสะบั้นขาดปุดลง ป้อแม่จักปงปั๋นคำปันนี้ หื้อสองเจ้าเป๋นของขวัญลูกเต้า เป๋นตื่นเก๊าสืบไปนาน สืบลูกหลานไปไปนา ตั้งงัวควายจ๊างม้าป๋ง หื้อแก่สองลาเลือกสวนไร่นาขอบคัน หื้อสองลูกจั้นไปนาน อย่าตกผานถอยจ๊าไปนา อยู่ยืนยง กั๋นป๋งปั๋นเมี้ยนแล้ว สั่งลูกแก้วสองลา หากกั๋นป้อแม่มรณาก้อยกาด หื้อลูกน้อยส่งสักก๋านดา เครื่องบริขารต้านตอด อุทิศบุญรอดปิตามารดา วันไก๋ก๋าล่วงลับของสิ่งทรัพย์ยังเหลือ ยกหื้อเกื้อลูกเต้าสองเจ้า สืบแตนเรือนเต๊อะเน่อลูกเหย ต๋าวันลงไก๋ค่ำ สองขาพร่ำอำลา กลับคืนมาสู่เรือนแห่งต๋น ก็มีวันนั้นแลนา ตี้นี้จักจะใค่เถิงยาโมและมาริกา นางผู้บาปหนาสวกกา มันไหว้หน้าไปกาดกลับมา ยาโมจ๋าบอกกล่าวหื้อฮู้ข่าวกำดี ว่าเศรษฐีสองเฒ่าเป๋นเจ้าเก่านายเฮามา หันเฮานี่นาตุ๊กข์ยาก จ้างเป๋นปากเป๋นเสียงว่าผิดเถียงกั๋นเดือดบ้าน ต้านขี้คร้านได้ยินบ่ดักกิ๋นดักอยู่ ต้านมาสู่มาหา เอากำนี้ขามาจัง ต้านยังอ้างไปหลาย จักแถมงัวควายจ๊างม้า ตังผืนแผ่นผ้าครัวบาย หื้ออดใจ๋อดปากย้อนตุ๊กข์ยากกับกั๋น อย่าเดือดนั้นเหมือนเมื่อก่อน หื้อผันผ่อนเบาลง เอากำป๋งมอบไว้ หื้ออดได้ 7 วัน หล่อนอดกั๋นบ่ได้ อย่าคำเอากำนี้ไว้ จงส่งขึ้นเมือ บ่อาจเกินเหลือสองเฒ่า ต้านเป๋นเจ้าแก่เฮาและนา ตะตาในกาละนั้น นางมาริกาใค่ฮู้แน่ ถ้ามีแต๊เหมือนกำจ๋า เอากำปันนั้นมาดูก่อน อย่าไปซุกซ่อนเอาไว้คนเดียว ยาโมเหลียวบอกน้อง กำมีอยู่ตี้ห้องนอน กิ๋นข้าวงายก่อนเต๊อะ จักหื้อผ่อหื้อหัน คะแนนว่าสองเฮาอย่าผิดกั๋น แถมซ้ำกั๋นว่าฝ่ายนึ่งล้ำ ฝ่ายนึ่งก็อดเอา กำหนักกำเบาปังป้า จุ่งอนุญาตอย่าถือกั๋นจะแลนางเหย ส่วนมาริกาก็ฮ้องว่า โอ๋ยหนอ บ่าห่าสันดาน กูรำคาญปูนเบื่อ ใผจักเจื้อฟังต้าน บึดนึ่งว่าหื้อกุ้ม 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋น แถมซ้ำมาจ๋ากำอย่างนั้น ใผในจักฟังตัน เป๋นแต่มันใบ้เหง้า ฮู้ข่าวได้เงินคำ มาจากกำแดกยอ กำของป้อมึงกา เจ้าเตโจตอบมาริกา มึงแลนั้นงาเหง้าเซอะ กำดีมีปะเลอะ บ่จ้างฟู่จ้างจ๋า ใค่เอาแต่ใจ๋สวกกา มาจ๋าอวดตั๋วดี อันนึ่งต้านเป๋นเศรษฐี เอากำดีมาหื้อ บ่ใจ้ว่าได้ซื้อ ต้านจ้างบ่หื้อผิดเถียงกั๋น อดได้ 7 วันบ่ได้ต้านหื้อ เอาจ่ายใจ๊ มึงซ้ำบ่ยินดี ยิ่งบ่ดีใจ๋ถอย มึงจึงเป๋นบ่หอยมาน้อย อย่างนี้แลนางเหย ยามนั้นมาริกาผู้ใจ๋บาปจ๋ากำหยาบรุนแรง กูหัวแข็งใจ๋กล้า กูบ่น้อยหน้าคนใด บ่ถ้าใผมาจ้าง เต๋มเตื้อมงัวควายม้าจ๊าง กูบ่เจื้อฟังมัน ขี้คร้านได้ยินเขาผิดกั๋น ก็เอามือตึดหูสองข้าง บ่ถ้าเอากำมาจ้าง กูบ่ยินดี เปิ้นเป๋นคนมั่งคนมี กูนี้เป๋นคนจัดหมากิ๋นขี้ กั๋นปะใส่ขี้บ่เลียก็ดมแลนา สองผัวเมียผิดกั๋นตั้งแต่เจ๊าเถิงควาย เข้าง่ายบ่ได้หากเลือด จ๋มแจ้งเดือดโกลา กั๋นเลิกลากั๋นแล้ว หนีไปแอ่วอู้เป๋นเครือ ผัวไปตางเหนือ เมียไปบ้านใต้ สาวใส่หื้อกากิ๋น ส่วนอันว่ายาโมกึ๊ดแต่ในใจ๋ จักเป๋นไปบ่ได้ ย้อนเดือดไหม้จุวันคืน มันเอากำไปคืน คืนส่งสองป้อแม่เศรษฐี ไขกำมีแต่เล่าแก่สองเฒ่าจุปาก๋าน มันล้นลานเดือดไหม้ ขอเข้าบ้านเหนือบ้านใต้ เอามากิ๋นใจ๋เมาวินปั่นบ้า มากึ๊ดแต่ในใจ๋ จักไปแอ่วหาเสี่ยวบัดเดี่ยวอยู่ตางใด มันจักไปขอเข้าต้านมากิ๋นดังกูนี้จา บ่ก็บ่ฮู้ได้นั้นจา ยามนั้นยาโมลงเฮือนไปสลาม ไปเถิงบ้านต้านเศรษฐี หันวิถีตางใหม่ หันคุ้มใหญ่หอใจ๋ มันกึ๊ดใจ๋หาเสี่ยว เดี๋ยวนี้อยู่ตางใด มันเดินไปตางหน้า นั่งท่าริมประตู๋ เลียบเล็งดูคุ้มใหญ่ บ่ใจ้บ้านเตโจ สังใหญ่โตดังอี้ ก่อนนี้ตูบมุงคา ผ่อไปมาถี่ถ้อย หันสาวน้อยญิงลาม มีรูปงามยิ่งล้ำ นางเดินมาตักน้ำริมประตู๋บ้านเศรษฐี ยาโมจ๋ากำดีถี่ถ้อย สาวหนุ่มน้อยคนงาม ข้าขอถามสักกำเต๊อะน้องเจ้า แต่ก่อนนี้เล่าเสี่ยวข้าจื้อเตโจ บัดนี้ยาโมกือตั๋วข้าบ่หันหน้าเมินมา แต่ก่อนเขามาอยู่นี่ บัดเดี่ยวเดี๋ยวนี้เขาไปอยู่ตางใด นางก็ผาสะไหลตอบต้าน ต้านลุกตี้ใดมา ผ่อดูกาเสื้อผ้า ปุดหลังขัดหน้าหุยหาย ว่าเป๋นสหายเตโจต้านเจ้า เจิญต้านเข้าไปตางใน เตโจใจ๋ต้านเจ้า อันเป๋นนายแห่งข้านี้เล่า แม่จันตาเจ้าอยู่บนเฮือนแลนา ส่วนว่ายาโมขึ้นเฮือนไป ในใจ๋นึกพาน ย้านก้อยจ๋าปากต้าน มอบแมบอยู่ยังจาน เมื่อก่อนนั้นตกพานเสมอกั๋นตกสิ่ง บัดนี้เสี่ยวข้ายิ่งเป๋นดี เป๋นเศรษฐีมั่งมูลทุนเต้า มีเข้าของเงินคำนี้จา เตโจเศรษฐี เหลียวหันลุกมาปันฟั่งฟ้าว กำแขนยาโมไปนั่งตี้เดียวกั๋น ก็มีหั้นแลนา เตโจสหายก็บรรยายตั้งแต่เก๊าตี้สองเจ้ากระทำมา ตี้ปาจันตาไปป่าไปสอลาดงไพร ต๋ามตี้ไปตกแห่งต๋ามน้ำแอ่งวังวนกั๋น เสี่ยวอดทนเหมือนข้าไปนาก็จักดีมา ญาโมจากกำเสี่ยวบอก ปิ๊กปอกสู่เรือนแล้วบอกน้องแก้วมะลิกา ต๋ามตี้เตโจบอกมา หื้อมะลิกาฮู้จุข้อ ก็มีหั้นแลนา ปุณณเทวะเสฏฐ ในวันดลดงเจ๊านางน้องเนา มะลิกาว่านางจุ่งดาห่อข้าวและอาหาร เฮาจักไปลำธารหาดน้ำ เถิงแลงค่ำก้อยกลับมา ไปก่อนกาก่อนไก่ กั๋นได้ป๋าตั๋วใหญ่ เฮาจักเอามาขวาย ต๋ามสหายบอกข้า ไปเอาตี้มีดพร้า จักเข้าป่าเดินดง ปี้จักสะปายถงห่อข้าว มะลิกาน้องเจ้าก้อยเตียวไป อิดอ่อนในยังตี้หั้น บุบุญดันดังจันตา จักไปหาป๋ากอป๋ากัง เถิงตี๋นดอยก้อยยังแล้วก้อยงมเอาแลนา กั๋นเถิงเวลาลงเจ๊าห่อข้าวใส่ในถงลงเรือนไป ใจ๊ใจ๋เข้าป่าไม้ดงไพร กั๋นตี้ในเป๋นป่า ปานางล่าเดินจร ข้ามโขขอนอนต้าลัดดันป่าเถาวัลย์เครือเขาวัน จักหนองน้ำเกาะจ่องสะเลสะลำ หัวถิ่นตำโขญาน้ำจ่องเสื้อผ้าหุยหาย โอหนอต๋ายกูต๋าย บ่าห้าผีพายปากูมาสังนี้ กั๋นกูฮู้อย่างนี้ กูตึงบ่ตวยมา จักมาเซาะปู๋ป๋า บ่ใจ้ก๋างต้งก๋างนา จักมีป่าสังนี้ ตางเส้นนี้บ่ใจ้ตางคน กูอดทนบ่ได้ ปากูบุคุ้มไม้ เกาผมเหียหุยหาย เถิงได้นักได้หลาย กูก็บ่อวดบ่อ้าง จักปุดขาดฮ้าง ก็เปื้อป๋ากอป๋ากัง กั๋นตังอาลงเป่งลัง กูตึงบ่ว่าสัง เหือปอปุปอปังน้ำจ่องหลังจ่องก้น เมื่อใดมันจักป๊นตางผีห้าต๋ายไว้ ขอเสือขบหัวมันต๋าย บ่าห้ายาโมผีบ้า มึงสังบ่ตอบต้า เต้าดักอยู่คนเดียว ป๊นดังเขตดงเขียวป่าใหญ่ หันหมู่ไก่หลวงหลาย ตังงัวควายเป๋นตา ตังหน้าอยู่หนตาง ทำท่าทางหลอนหลอก ยาโมร้องบอกมาริกา สัตว์นานามวลมาก สัตว์นี้หากของเฮา มามัวเมาอยู่ป่า มันสอดล่ากิ๋นไก่ จุ่งไล่มันเมือบ้าน นางอย่าย้านกั๋วมันแลนางเหย ส่วนอันว่ามาริกามันก็โกธามานเมื่อเจ๊า เมื่อบุญเข้าดงหนาม ได้เดินต๋ามตางลง ได้ยินยาโมส่งเสียงมา ไล่สัตว์นานาไก่ป่า ร้องเอิ้นด่างัวควาย สัตว์หลวงหลายไปคอก สัตว์นี้ออกมาไก๋ หื้อไล่ไปอยู่บ้าน จึงบอกตานว่านางเหย จุ่งไล่เลยหมู่ไก่ นางจุ่งไล่งัวควายไก่ป่า หากมีมากงัวควายหากของเฮา จุ่งไล่เขาเมือสู่ไปอยู่บ้านเฮาแด่เต๊อะนางเหย ส่วนอันว่านางมาริกาได้ยินกำดังอั้น ความโขดนั้นบ่เบาบาง มาริกานางเอิ้นด่าบ่าห้าจันไร ว่ากูตึงบ่ไป บ่ใจ้ของป้อของแม่ สัตว์ป่าแต๊ๆ บ่ห่อนเข้าบ้านเมืองคน บ่จาดสัตว์นาคน ใจ๋เววนป่นปี้ อย่ามาว่าอย่างนี้ กูบ่ลางเหง้าเหมือนมึงนา ฝูงสัตว์ต๋าน้อยใหญ่ งัวควายไล่ขิดเข้า สองมัวเมาอิดอ่อน หกขม่อนดอยดง ไปเถิงปงน้ำตอง เอิ้นบอกน้องมาริกา ญาโมก็มโนมนางมเอาแต่ปากกัง มันลงงมบ่ยั้ง ยื่นหื้อมาริกา อันนี้ปลาดุกเงี้ยงหวย ตั๋วจะตุยจี๋กิ๋นลำ แสมสักกำไปนา ข้าน้องจุ่งลงลุย ปลาดุกอุยดุกดาน ปากกังขี้คร้านจุ่งงมเอา ขะใจ๋นางเฮาอย่าจ๊า ปี้จักอยู่ท่าปายบนแลนา ตี้นั้นนางมาริกา จึงกล่าว กูบ่ง่าวเหมือนมึง กูบ่สึ่งตึงบาปใบ กูบ่ไร้ผญา ป๋าสภาวะป๋า กูฮู้จักกู้อย่าง บ่ง่าวดังมึงนา มึงหมายใค่หื้อป๋าปักมือ กูจึงได้ทะลิมาจานใจ๊ กูบ่ใจ้จักฟัง ลวดบ่ได้สั่งสักสิ่ง เขาก็จึงหนีไป หนตางไก๋ในอ้อมห้วย ตางลิงจ้อยผาจัน ญาโมหันรูปจ๊าง มูบอยู่ข้างตี๋นดอย มันเล็งกอยแจ้งถี่ เปียงขึ้นขี่ย่องคอ ร้องเอาขอแลกค้อน จักขี่ตอนจ๊างเฮาเมือแลนางเอย ฝ่ายนางมาริการ้องด่า บ่าผีห้าต๋ายไว มึงใค่ต๋ายก๋างป่า ผีปกกะลงล่าขบหัว มึงบ่กั๋วผิดป่า อวดตั๋วว่ามึงดี กำฮู้มึงบ่มีสักเต้า ปลายนิ้วก้อย ขอผีอีควายหักคอ ตี้นั้นหนอ ตี้นั้นหนอ ผีปกกะลงโผงผาง ส่งเสียงค้างมาไก๋ เสียงดังทั่วป่าไม้ ผีก็ไล่เขาสองคน ก็มีหั้นแลนา ส่วนอันว่าญาโมแล่นออกมาภายนอก เถิงข้างขอกสระหนอง บวกวังของพญานาค ญาโมหันกาบไม้ อันเตโจละไว้ ญาโมจากกำดีตี้ถ้อย บอกกู้ฮอยมาริกา จักหาเอาป่าหนองนี้ ในวังหนองตี้นี้ เป๋นตี้อยู่เงินคำ นางจ๋ำกำแสบไม้ มึงหากไร้ปัญญา หนองกว้างสุดเจ้นหูเจ้นต๋า เมื่อใดนามันจักแห้ง บ่ใจ้หนองยามแล้ง บ่หันฝั่งหันฮิม เอาแบบปิมไหนมาอู้ สังบ่กึ๊ดสอดฮู้ นับได้นับฟู่กำลมจะแลนา ยามนั้นนางพญานาคได้ยินกำปากสองขา เถียงกั๋นไปมาละล้วน ฟังบ่ม่วนในใจ๋ นาคออกไปเลยไล่ สองขาร้องไห้วายวาย เมื่อความต๋ายมาใก้ แล่นเข้าป่าไม้ ต่างคนต่างร้องไห้วอยวอย ก๋านขึ้นดอยล่องห้วย บุบุญป่ากล้วยล้อมคา บ่ได้สั่งมาสักสิ่ง ตกลำยิ่งหล่อต๋าย กลับมาได้ปางเป่า มาสู่เหย้าเฮือนเขา ก็มีวันนั้นแล ปุณณติวเส ในวันดลรุ่งเจ๊า ญาโมไปบอกเจ้าสหาย ข้าไปต๋ามลายเสี่ยว ตกสลอกไปวัน ข้าไปหันจุอย่างสัตว์ต่างๆ นานา เถิงวังป๋าย่านกว้าง ผารูปจ๊างโอโซ โอ ปุโธ ตูข้าเกือบม้วยมรณา บ่ได้สั่งมาสักหน่อย ไปปะผีอีค้อย ผีปกกะลงพงพาย ตูข้ายินกั๋วต๋าย ปากั๋นหกแล่น เถิงแป๋ผาดอยใหญ่ มาปะใส่ยังหนอง หันป่ากองป่าหลาด ตังป่าจาดป่าโป่ง ป๋าเป๋นฝูงมีมาก ดูดุกหลิมหากมีหลาย ตูข้าหมายจักหาซ้ำ ไปปะใส่งูใหญ่ไล่ขบตู เหลียวผ่อดูตั๋วขนาด ตั๋วเต้าสาดกะลาปาน ตูข้าหันเป่งปอยหก แล่นจ๋นเหือดย้อย บ่ได้สั่งสักน้อยแลเสี่ยวเหย ยามนั้นเตโจได้ยินยาโมเล่าอู้ เตโจชอบสู่แย้มไขหัว ว่าสองผัวเมียกู้นี้คงเป๋นดังอี้มาเมิน เตโจเอาเงินปันเสี่ยว เอาซื้อเสื้อซิ่วเตียว เอาซื้อหมวกมาสุบหัว ซื้อเครื่องครัวนุ่งใจ๊ แม่เสี่ยวประสงค์ใค่ได้อันใด เอาเงินปันไป 500 บาท ปากั๋นไปกาดเน่อเสี่ยวเน่อ ยาโม กั๋นว่าได้เงินแล้วลาเสี่ยวแก้วเตโจ ย่างเสโสเถิงบ้าน บอกต้านมาริกา วันนี้ไปหาสหายเสี่ยว เอ็นดูโผดผาย บ่ละบ่ขว้างเสี่ยว ปันเป๋นดีมีอ้างเสี่ยว ก็บ่จ้างลืมคน หันเฮาจ๋นตุ๊กข์ยากก๋ำ เฮาหากมาตันเสี่ยว เอาเงินคำปันมา 500 บาท พูกนี้ไปกาดซื้ออาหาร ตั้งข้าวสารเสื้อผ้า เหลือนั้นไปนา เอาซื้องัวซื้อควาย นางมาริกานางเอาเงินใส่ในหม้อ ผ้าหุ้มปากมัดคาดไว้โดยดี ในรอยถี่คืนนั้น เงินอยู่กับเขาบ่ได้ บ้านเรือนเขาเดือดร้อนไหม้ เหมือนเปลวแดดไต้ไฟลนนะ เขาตาตุ๊กข์จ๋นตุ๊กข์ยากกรรมวิบากสองขา ได้กระทำมาจาติก่อน บาปเวรนั้นส่อนตวยมา นางมาริการ้ายกาจหมิ่นประมาทผัวขวัญ เหมือนนกกระทัวแผดแผ่ ได้มาแต๊บ่เมินนาน เหตุนั้นเงินคำอยู่บ่ได้ หนีเมือหานาไท้จันตา เขาตื่นมาเมื่อเจ๊ายาโม เข้าไปผ่อดูเงิน เป๋นโดยเหตุบังเอิญ เงินบ่มีสักบาท ยาโมใจ๋ขาดใจ๋ต๋าย นั่งกืนน้ำลายตั๋วเก่า เอาหัวเข่าเช็ดน้ำต๋า นินสังกาแต๊ใบ้ เสี่ยวหื้อเงินคำไว้ใจ๊ ก็หายสอยหายวอย หรือว่ามีคนร้ายพกกอย บ่หันรอยมีได้ ใส่เอาหม้อเอาผ้าหุ้มไว้ เงินคำก็หนีออกก๋างคืน ข้ามาเวินเซาะสอดจ๋นพดรอดบ้านสหาย นี่แหละนา ยามนั้นเตโจจึงบอกน้องแก้วจันตานาง จุ่งเอาเงินมาหื้อเสี่ยวแถม 500 บาท เสี่ยวอย่าประมาทลาสา เอาเงินนี้มาใส่หม้อแถมใหม่ มัดคาดไว้หื้อแข็งแรง แล้วก็แอบแฝงพกผ่อ จักหันต่อต๋าเสี่ยวเน่อ กันคนใดลักจักได้ฮู้ได้หัน จับตั๋วมันหื้อได้ ฮู้จักตั๋วมันไว้ คนนั้นแหละเอาไป จักเป๋นใผคนใด เข้าในเรือนเสี่ยวนั้น 500 บาทก่อนนั้น มันลักย่องเอาไป เสี่ยวบ่ถ้าสงสัย เพราะว่ามันเกยได้ ข้าจักหื้อไปไว้หื้อแถมใหม่ ลองดูแลนา ยาโมฮับเอาเงินแถม 500 บาท เหมือนดังมีจิตมีใจ๋ ลงเรือนไปละรถ เหมือนดังปลาปวกมดขนครัว ยาโมตกใจ๋กั๋วอยู่ใจ๋ใจ๋ มันเต้ากึ๊ดในใจ๋ ฮ้องออกปากว่า โอยหนอ เป๋นดังอี้แต๊หนอ มันตวยไปต่อเต้าเข้าคุ้มเจ้าเศรษฐี ใจ๋มันบ่ดีจ๋องจ๋อง จักเรียกร้องก็เกรงขาม เวลายามเดิ็กดื่นกั๋วคนตื่นใส่ยา เดินไปมานอกรั้วหั้น นั่งอยู่นอกรั้วนั้น จ๋นไก่ขันเลยมา เถิงรัตติยาลุงเจ้า เถิงรัตติยาลุงเจ้า เศรษฐีเจ้าตื่นใส่ยา ยาโมขึ้นไปเจียรจ๋ากับเตโจใจ๋ ต้านเจ้าเงินคำตี้เสี่ยวหื้อนั้นเล่า ใผบ่ยังอย่าบ่าลักย่องเอาไป เงินคำบ่หนีไปไหน หนีมาบ้านเสี่ยวนี้ ข้าติดต๋ามมาตี้นี่จ๋นแจ้งรุ่งเลยมา กั๋นเสี่ยวยังสังกา ก็นับดูเงินเสี่ยวเต๊อะเน่อเสี่ยวเหย ส่วนอันว่าเตโจต้านเจ้าเข้าไปนับห่อเงินบ่ขาดเกิน มีตี้เต้าเก่าเตโจเจ้าเก่าซึ่งยาโม ว่า โอ้โห ป้อเสี่ยว บัดนี้ข้าฮู้หันเงินข้านี้มีเต้าเก่า เสี่ยวอย่าบอกเล่าใผเน่อเสี่ยวเหย เตโจจึงบอกสหาย วันผู้กิ๋นข้าวงายเจ๊าเจ๊า หื้อเสี่ยวเข้ามาหา จวนมาริกาเมียเสี่ยวเอาเปียะซ้ามาจู มาคืนปูแต่เจ๊าไปแลเข้าเขากิ๋น ยาโมได้ยินเสี่ยวบอก ปิ๊กปอกสู่ข้าว่า บอกมาริกาน้องแก้วกิ๋นข้าวงายแล้ว น้องแก้วจุ่งหาหาบบุงไป ขึ้นปูในบ้านเสี่ยวเจ้าไว้แลกิ๋นข้าวของกิ๋น ปี้จักปิ่นเปียงคืน นางอยู่ปื้นเก็บปูยอดบุญจู แต่งดาเปียะซ้า ยาโมอยู่ทางหนตางไปเถิงก๋างขวางบ้าน เตโจปากตันกับสหาย ขึ้นเอาหลายๆ เต๊อะเสี่ยว อย่าหื้อค้างสักใบ ยาโมกะตามเสี่ยว เอาสองมือเหนี่ยวป่อยตี๋นแขวน มันก็แสนลำบาก บ่จ้างปากฉันใด สองมือไกวกวัดแก่ง เอาสองแข้งเกาะพัน สองตี๋นยันขึ้นบ่ได้ เกือบนั่งไห้บนดิน เสี่ยวเตโจได้ยินจึงร้องบอกสหาย หื้อขึ้นเถิงป๋ายเน่อเสี่ยว เอามือเบื้องนึ่งเหนี่ยว เบื้องนึ่งก็เก็บเอาไป สุดวิสัยเสียแต๊ใบ ข้าขึ้นบ่ได้แลเสี่ยวเหย เตโจเฉลยบอกเล่า คนบ่าเก่าเล่าปันฟัง กำปางหลังก่อนกี้ เป๋นผัวเมียกั๋นนี้ เหมือนดังตี๋นกับมือ ยุบกำตื้อเปียงย้าย ตางขวาซ้ายก็ผ่าน ต้องจ้วยกั๋นแต๊ๆ ก็เตี้ยงจะขึ้นเถิงป๋าย เปรียบดังขี่เฮือพายข้ามลำน้ำแม่กว้าง จักเถิงฝั่งตั้งกงกา สุดสายต๋าลงผ่อกั๋น บ่จ้วยกั๋นถ่อกั๋นพาย บ่สมหมายเถิงฝั่งนา มานั่งท่าอยู่ในเฮือ ล้ำเหลือกั๋นไปเล็กน้อย จุ่งหื้อก้อยบรรเทา ปู่ย่าเล่าว่าไว้ หากมาได้แก่ยาโม เมียเป๋นคนโมโหปากกล้า กำหยาบจ๊าบ่เก๋งกั๋ว เมียบ่ฟังกำผัว เงินคำก๋องเต้าหัวก็เสี้ยงหมด เลี้ยงเกี้ยงปลาวาย เป๋นคนจายนี้หนอ หลอนว่าบ่ฟังกำเมีย เข้าเต๋มเยียก็เสี้ยง ตังหมากเมียงปูนปูยา หิหามาบ่ได้ไว้ ความยากไร้มาเติง ผัวเมาเลิงสอดบ้าน เมียขี้คร้านก๋านเรือน ปี๋วันเดือนมาไขว่ หาได้บ่ปอกิ๋น คนเตียวดินโลกลา บ่ใจ้ว่าคนใด ฮักผัวฮักเมียเกินไป จ้างเสียใจ๋ปี้น้อง ฟังกำส่อฟ้อง เสียมิตรแก้วสหาย เป๋นป้อจายปุริสจาติ อย่าได้ประมาทอิทธิตางบ่ดี เมียเป๋นคนว่าเมียห้าม อย่าได้ผิดใจ๋ ควรฟังไปเสียก่อน อย่าก้อยลดหย่อนตั๋วเอง เป๋นนักเลงจนใจ๋ มีใจ๋ใฝ่สูบฝิ่นกัญชา ดื่มสุราลักเข้าของต้าน กึ๊ดอ่านเล่นก๋านพนัน มีใจ๋ผันชอบชู้ เป๋นเจ้าจู้นอกใจ๋เมีย เป๋นตางเสียเมียห้าม อย่าจ๋มซ้ำควรฟังแลนาเสี่ยวเหย ฝ่ายอันว่าเตโจบอกคนใจ๊ของต๋นขึ้นปูหื้อแม่เสี่ยวเอาเมือบ้านเมือเฮือน มาเยี่ยมเยือนหาข้า บ่มีน้ำก้าของขาย ข้าปั๋นหื้อบ่ได้ เอาไปขายซื้อข้าวเสี่ยวยาโมนี้เล่า ข้าจักเอาเสี่ยวตวยไป บ่ใจ้ว่าไปไหน ไปกิ๋นแขกแก้วกั๋นเสร็จแล้ว จักส่งป้อเสี่ยวเมือบ้านเมือเฮือนแลนา เมื่อนางมาริกาหน้าด้านหาปูเถิงบ้านยามแลง มันยินกิ๋นแหนงข้าค้อย มันกึ๊ดน้อยใจ๋ตั๋ว กูมีผัวบ่เหมือนต้าน บ่กึ๊ดอ่านกั๋นสัง หอเฮือนปังยวะหยวาด ฝนตกสาดเปียกหำมืด ฝนดำเหนือใต้ กึ๊ดยากใบ้จักนอนควาย ไข้ต๋ายป๊นวิบาก มาตุ๊กยากเหลือใจ๋ ผืนครัวใบก็มาปุดมาขาด บ่มีเสื่อสาดรองนอน บ่มีมุ้งหมอนผ้าห่ม กูตึงเดือดจ๋มตึงวัน กูอยู่กับกั๋นยิ่งตุ๊กยิ่งยาก กึ๊ดสังบ่ถูกสักลาย มาเสียดายป้อเสี่ยวมาหันต้าน บัดเดี่ยวกูใจ๋ขาดใจ๋ต๋าย เปิ้นเป๋นนายเป๋นเจ้า เปิ้นมีข้าวมีของ มีเงินทองใจ๊จ่าย กึ๊ดสังก็ง่ายสบายดี เมื่อหัวตี้ตั๋วเปลี่ยว เอาป้อเสี่ยวก็เติงดี มาเสียทีกับว่าหากูแจ้งด่าจุวันแลนา ส่วนอันว่าเตโจกับยาโมไปในงานกิ๋นแขกแก้วเสร็จเมียนแล้วก็กลับคืนมา ลอดเถิงอาณาเขตบ้านเขา จึงตันผาสะไหล เฮาจักลองดูใจ๋ เมียคนใดดีคนใดชั่ว หื้อฮู้ทั่วตังเมือง จักขัดเคืองจ๋มด่า หรือว่าจักเสียหาย ดูถูกป้อจายผัวเข็ญ จะดูหมิ่นดูแควน กำเจ็บแก่นแดกยอด จ๋มเดือดตอกเอาความ เมียใจ๋งามสัตย์ซื่อ เมียนั้นซื่อเมียดี เมียคนใด มีก๋องวัตรปฏิบัติต๋นผัว แม่ญิงกั๋วตางบาป ใจ๋สุภาพเป๋นแม่ญิงดี ใผเป๋นผัวผีเมียเปรต ใผเป๋นผัวประเทศเมียแสง ใผเป๋นผัวแปงเมียลัก ใผเป๋นผัวยักษ์เมียเย็น เป๋นกรรมเวรหรือวิบาก ก็หากจักฮู้ในวันนี้แลนา เสี่ยวเหย ยามนั้นยาโมลงนอนกิ้งเกือกฝุ่นดินมุกมุ่นเต๋มตั๋ว เผาผมหัวหยันยุงนอนฝุ่นฟุ้ง แต่งทำเมาเตโจเอามาส่งบ้าน ร้องเรียกต้านมาริกา ขอรีบมาเต๊อะแม่เสี่ยว บัดเดี๋ยวนี้ข้าเฟื่อมา ยาโมเมาสุรานักแก่ เต้านอนแผ่ต๋ามตาง เตียวหนขวางเข้าออก ข้าบอกแล้วเสี่ยวบ่ฟังกำ เหล้ากับยำจิ๊นไก่ ป้อเสี่ยวใส่จ๋นเมา บ่ว่าเขา บ่ว่าข้า บ่ถ้าว่าคนเมา ขอมาเอาป้อเสี่ยว เดี๋ยวนี้ก๋ำลังเมา คนอื่นเอาบ่ได้ ข้ากอดคอเสี่ยวไว้ กั๋วล้มเต้าตังยืน ซ้ำว่าเป๋นก๋างคืนเดือนมืด กั๋วไม้หนามคืดเสี่ยวยาโม ขอขมาโตยกโต้ษแม่เสี่ยว อย่าโขดคนเมาแลนา ส่วนอันว่านางมาริกาได้ยินเตโจว่าดังอั้น ใจ๋หมิ่นสั่นโขดไปใน ข้าบ่ไปเอาเตื้อเหล้า กั๋วบ่าขี้เหล้าตี๋หัว ละตั๋วมันไว้หั้น มันต๋ายก็ต๋ายกั๋นหั้น แต่อันกะกำกิ๋น ป่อยมันนอนดินเสียปัญญา ตึงบ่ลอกนาไปเอาแลนา ป้อเสี่ยวเหย เตโจทะลิเฟือมา ญาโมไปนอกบ้าน จักไปเฮือนเตโจ ญาโมก็อาบน้ำจำระฝนดินทราย เตโจสหายแต่งนอนเกือกกิ่ง เสื้อผ้าขว้างทิ้ง เกือกกิ่งฝนดินทราย แต่งเต้าล้มก้มหงาย ทำเหมือนดั่งเมาเหล้า ญาโมเฟือเข้าประตู๋ ญาโมเฟือเสียวเข้าบ้าน จึงกล่าวต้านเซิ่งจันตาว่า วันนี้นาป้อเสียวเมาเหล้า ไปกิ๋นข้าวอาหารตี้งานแขกแก้ว เสร็จแล้วปากั๋นมา เสียวข้าก็เมาสุรานัก แก่เต้านอนแผ่ก๋างตาง นอนดินข้างโสน เสื้อกิ่งเกือกฝนดินทราย ปูนดีอายแต่เหล้า เสียวเมาเหล้าเต็มตี้ ใจ๋บ่ดีอั๊วฮาก ข้าจึงเฟือลากปามานี้แลนา ส่วนจันตานาไท้ นางรีบได้เร็วไว นางออกปากบ่อยบทจา นางน้องลาจึงเจียรจา ขอป้อเสียวเฟือขึ้นมาบนบ้านนี้ก่อน ปอพักผ่อนหายเมา นางก็เอาน้ำมาอาบ จำระคาบดินทราย จันตานายน้องลา เปลี่ยนเสื้อผ้าครัวใบยอดทราย ใจ๋น้องจันบีบกั้นตั๋วก๋ายา ก็มีวันนั้นแลนา บัดนี้จักจาเถิงเตโจญาโมสองสหาย กั๋นลงขวายมาแล้ว สองเสี่ยวแก้วจึงเจียรจากั๋นไปมาหลายสิ่ง เถิงเมียมิ่งสองขา กำโบราณว่าไว้ ญิงจายใดเกิดใต้โลกี ได้ผัวได้เมียบ่ดี จุ่งรีบล้าง ม้าจ๊างบ่ดี จุ่งรีบขาย งัวควายบ่ดี จุ่งรีบจ่าย ต่างคนต่างเบื่อหน่ายจะจัง กำเว้นหลังเสียงเขต อันผัวผีเมียเปรต เป๋นเหตุกาลกิณี ตี้จักดีไปหน้า เหมือนฟ้าผ่าลงดิน ตางอยู่กิ๋นบ่กว้าง จุ่งอย่าล้างกับมัน อยู่จิ่มกั๋นตกเสียว อย่าข้องเกี่ยวกับมันแลนาเสียวเหย ญาโมจึงกล่าวว่า นางก็ยังฮักข้า คนอื่นมีปาละ มันก็บ่ยินดี ข้าบ่ดีมันหนีละ ข้าบ่ละมันงาม ใผมาถามเรื่องราว มันบ่เข้าใจ๋ตัน ธรรมาริกามันบ่ชอบสู่ ข้าได้ฮู้แต่เมินมาแลเสียวเหย เตโจจึงกล่าวว่า เสียวไว้ใจ๋เมียเสียว ว่ามันฮักฉันใด จาไปไหนมาเดือดด่า ว่าเป๋นห่าเป๋นหง ข่มผัวลงต่ำใต้ ผัวยากไร้ดูแควน ปุนใก้แก่นแนงหน่าย หนีละไปหามันเสีย หาเอาเมียคนใหม่ มันบ่ใจ้หาเคียมแลเสียวเหย ญาโมจึงกล่าวต๋ามตี้มันบอกข้า นอกจากข้าคนเดียว ใผอย่ามาเคียวมาหยอก มันบ่นอกใจ๋ผัว มันกั๋วได้ละได้ขว้างเจ้นใด บ่หมายบ่ยอมใผสักคน เต๋มลุกเมืองบนหยาดฟาก บ่ขอผ่อหน้าคนจาย บ่หื้ออายบ้านเหนือบ้านใต้ เต๋มจักตุ๊กข์ยากไร้ก็แหนมว่าทนเอาแลนา ตี้นั้นนา เตโจจึงกล่าวว่า วันพูกนี้เฮาจักไปป่าเตียวสอล่าดงไพร เอาปืนไปก่อนข้า อยู่บ้านท่าสักกำ จุ่งแต่งตำครัวท่า พูกเจ๊ากิ๋นข้าวงาย อย่าหื้อขวายบ่ายลา จักออกหน้าเดินตาง จักเหมือนกำนางว่าไว้ ใค่ฮู้ใส่ใจ๋มัน ก๋านใค่หันแจ้งตี้ใจ๋เมียเสียวนี้ฉันใด เฮาปากั๋นไปสอดล่าเข้าในป่าดอยดง ตะวันลงล่ำหอย เฮาจักก้อยขึ้นมา เสี่ยวจุ่งดากั๋วถ้าวันพูกจาข้าจักไป เมื่อนั้นยาโมเอาปืนไปบ้าน จึงบอกต้านมาริกาเฮาสองขา จักไปป่าเตียวสอดล่าหากิ๋น ไปยิงยังหมูป่า เตโจว่าจักมาจุ่ง จักแด่งกั๋วดาทาง เอาตังมีดพร้าและขวานฟัน จักไปกั๋นเจ๊าเจ๊า นางอยู่เฝ้าเรือนหอ เมื่อเตโจมาเถิงบ้าน จึงฮู้ต้านจาไข เฮาจักไปริมป่ง ไปตางล่องตี๋นดอย ผ่อตวยลอยหมูป่า มันสอดล่าเป๋นฝูง อยู่ดอยสูงพกผ่อหันแล้วจ่อยิงเอา สองสหายเดินสะใสเถิงต้นไม้ริมตาง เอาถงวางปังข้าง สองเสี่ยวย่างพกกอย ลมปัดจอยสะซอย สองหนุ่มห้อยก็หลับไป ต๋าวันใส บ่ายค่อยลงลำห้อยยามแลง เขาจัดแจ๋งปิ๊กปอก จักไล่วอกนางมาริกา หื้อยาโมไปก่อน ไปลี้ซ่อนกลตู พกผ่อดูเมียเสี่ยว จักกดแล้วทันได้จา อยู่นอกฝาพกผ่อ จักหันต่อสายต๋า แจ้งมาไขว่แล้ว เสี่ยวแก้วไขว่คืนเรือนไปจะแลนา ส่วนอันว่าเจ้าเตโจแต่งสะปายปืนกับโถง ออกเข้าเยียะเดินต่องเต้าเสโซ เถิงบ้านยาโมยามค่ำ เตโจพร่ำเจียรจา วันนี้มาตังค่ำ ตะวันตกต่ำ ค่ำมืดตันเพ็ง ตูปากั๋นไปยิงหมูป่า หมูผีห้าบ่ตันต๋าย ยาโมสหายตวยผ่อ หมูสามหล่อบึกขบหัว ต๋ามเนื้อตั๋วปอกเปิก มื่นต๋าเสิกเกิกบ่หายใจ๋ หมูโดดไปเสียจ้อย เสี่ยวข้าน้อยลวดต๋ายไป ข้าเสียใจ๋ยิ่งนัก ปาผัวฮักเปิ้นไปต๋าย ข้าเสียดายบ่น้อย เสียเงินร้อยเงินปัน บ่เสียดายมันเต้าเสี่ยว บัดเดี่ยวใจ๋ข้าบ่ปอดี เมื่อหัวทีข้าห้ามหมู่สาม อย่าตวยต๋ามมัน เป๋นเคราะห์เป๋นกรรมสันใด บ่ฮู้ได้ข้าลับ จึงฮู้ไว้ก็ซ้ำบ่ตันมัน ผ่อตะวันค่ำลา ได้แต่เสื้อผ้ากลับมา จักว่าสันใดจาแม่เสี่ยว อย่าหาว่าข้านี้จักเหนี่ยวปาป้อเสี่ยวไปต๋ายเน่อแม่เสี่ยวเน่อ ตี้นั้นนาเลยนางมาริกาจะตอบ ข้าสั่งมาชอบใจ๋หลาย ก๋านตังต๋ายบ่จ้างห้าม ยิงหมู่สามหันกับต๋า สันใดจาบ่เกิดผ่อ หมู่สามหล่อขมต๋าย ป้อสหายห้ามอย่า มันซ้ำว่าบ่ฟัง ยาโมต๋ายบ่เป๋นสัง มันต๋ายเปื้อความอยาก กรรมวิบากของมัน เต้าอยู่มาตังวัน ตั๋วมันบ่กึ๊ดอ่านค่า บ่ได้ใจ๊จ๋านมันไป มันทำต๋ามใจ๋อวดก้า กำปากข้าตั๋วต๋าย ข้าบ่เสียดายแฝงใฝ่ ต๋ายแล้วก็หาเอาใหม่ ก็ลางว่าจักมี กั๋นมันดีเหมือนป้อเสี่ยว ข้าจักข้องเกี่ยวถามหา ข้าจักไปหาไหน คนใดดีอย่างป้อเสี่ยว มาเป๋นกู้เตียมเงา เอามาไว้เป๋นเจ้า จักนั่งเฝ้านอนแยง สายตี้แป๋งของข้า เถิงบ่พรากหน้าไปไหน แต๊นาป้อเสี่ยวเหย เตโจตอบมาริกา กันมีเหมือนกำจ๋า ข้าก็ใค่ฮ้างนางจันตาหนีไปหาเอาแถมใหม่ ข้ามีใจ๋ใค่ได้อย่างแม่เสี่ยวสักคน บ่ใจ้สุขสนแม่หม้ายใหม่ ใค่ได้แต่เมินมา นางจันตาเมียข้าบ่ฮู้เฮี้ยงอันใด คนอื่นว่าจักไป มันก็ไปอย่างนั้น เหมือนขี้ควายไหลต๋ามฮาง มาริกานางกล่าวว่า กันบ่มีต้าควายก็บ่ลง กันป้อเสี่ยวปงใจ๋รักชอบ กึ๊ดฮู้รอบหันดีหลอน ยังมีเหมือนว่าตั๋วแห่งข้าก็ยินดี ขอเปิ้งปารมีป้อเสี่ยว ข้าอยู่คนเดียวโดดเดี่ยว บ่ยอมหื้อป้อเสี่ยวได้ปิ๊กเมือบ้านเมือเฮือน ขออยู่เป๋นเปื้อนข้า กั๋วผีบ้าห้ามาใจ๋ มันแต่งข้าวน้ำปัจจัย โภชนะอาหาร รับประทานอิ่มแล้ว จวนป้อถามกำไหว้กำสากำภาวนา สมณเพศคุณวิเศษไว้กับต๋น เหมือนแม่เผิงและแมงปู้ ยังฮู้สอดเสี่ยวบินจ๋อน หาเกสรดอกไม้มาไว้ตี้ในรัง อยู่ระวังล้อมเฝ้าเลี้ยงลูกเต้าและตั๋วมัน ก็เหมือนกั๋นนั้นแล้ว คนบ่แอ่วหาคนเฒ่า ก็เหมือนดั่งกบเฒ่าอยู่เฝ้าเก๊าดอกบัว บ่ฮู้กึ๊ดหาตั๋ว เอาเกสรดอกผุดหัวออก จะกวายบ่ฮู้ร้ายฮู้ดี แมงปู้แมงเผิงขวีละหล่นไหล ตกออกบนกงกา เหลือกาบหน้าดอกไม้ ลอยล่องไตตวยฟอง ความเศร้าหมองเกิดขึ้น ใจ๋บ่จื้นเจยบาน อันนึ่งเก๊าวันแอ่วหาคนหนุ่ม เขาเป๋นกลุ่มแข่งขัน ลำสะกั๋นน้อยใหญ่ เข้าใจ๋ใส่เอากั๋น จักขอหวานเขาได้ จักหาหลัวหาไม้ใส่เฮือนต๋น เพราะเขาเป๋นคนยังหนุ่ม หวังเปิ้งบ่าเปิ้งแปลงเขา ก๋านหนักเบาน้อยใหญ่ เขาจ้วยได้จุสิ่งจุอัน อันนี้จื้อว่าเก๊าวันแอ่วหาคนหนุ่มแลนา นางจันทร์ฟองก็ถามแถมว่า กันลุงจักเอาข้าแต๊ เจ้าลุงยังหมั่นไปตางน้ำ ไปหาปูหาป๋าก็จา เตโจก็ถามว่านางเหย นางจักเอาปูเอาป๋ามาเยียะสันใดจา นางก็จาตอบถ้อย ข้าน้องน้อยจักเอาเลี้ยงก๋า เตโจจ๋าซักไซ้ว่านางเลี้ยงก๋าไว้กี่ตั๋ว นางก็จ๋าตอบทองว่าก๋าข้าน้องเลี้ยงมี 32 ตั๋ว เตโจแย้มไข้หัวกล่าวต้าน เมื่อลุงอยู่บ้านลุงเลี้ยงปูไว้ห้าตั๋ว ป๋า 30 ตั๋ว เลี้ยงไว้สละน้องใหญ่ คนใดมีลุ่มแก้วดวงดี มีผญาแผ่กว้าง เตวดาอวดอ้างทั่วโลกโลกา บัดนี้ลุงได้มาปบเจ้าเป๋นลูกเต้าคนดี ปัญญามีเลิศล้ำ เกิดมากับแม่มารดา ขอนางฮับเอาปั๋นนาของฝาก ขอหื้อหายอยากมัวเมา เป๋นขัวคำเล่มใหญ่ ได้คำไต่สมุทรสาครเต๊อะนางเหย ยามนั้นเตโจก็นำเอาของฝากยื่นยอตำ นางก็ฮับเอาโดยง่าย ขอลุงอย่าป้ายหนีไก๋ แต่นี้ไปไปนา แม่นตั๋วข้าผิดผวน บ่สมควรตัดใด บ่ถูกใจ๋เจ้าปี้ ขอได้ติเตียนและสอน อย่าบิดถอนตั๋วจาก ข้าน้องหากเป๋นญิง หวังเปิ้งปิ๊งไปหน้า อย่าหื้อข้าลำบากหัวใจ๋ บ่มีผู้ใดจูจ้วย เปรียบเหมือนดังคนป่วย บ่มีหมอรักษา สองคนมารดาตุ๊กข์ยาก เหมือนต๋าลุงหากมาหัน หาตี้เกาะพันบ่ได้ ลุงขึ้นต้นไม้ก็ขอหื้อเถิงป๋ายเต๊อะเน่อ ส่วนเตโจก็มาดูต๋ำรา หาปี๋เดือนวันดี วันสะหลีโจคเข้า ก็มาสู่ขวัญผูกมือเจ้าตังสอง เอาเงินทอง 3,000 กับตังคำ 300 งัวควายใหญ่น้อยหลวงหลาย ปันหื้อสหายและแม่เสี่ยวน้อย สอนสั่งถ้อยกำงาม ขอกระตำต๋ามดังข้า ไปหน้าจุ่งเจริญ เข้าของเงินคำหลายร้อย สัตว์ใหญ่น้อยงัวควาย บอกหื้อสหาย แม่เสี่ยวข้าบ่ข้องเกี่ยว เอาคืนแลนาเสี่ยวเหย กั๋นว่าเสร็จก๋านเมียนแล้ว เตโจเสี่ยวแก้วก็อำลา มาสู่บ้านเฮือนแห่งต๋นก็มีวันนั้นแลนา ส่วนอันว่าเจ้ายาโมกับฟองจันทร์นาฏน้อย นาจื่นจ้อยใสสี เอากั๋นเป๋นภริยาถูกต้อง ความเกี่ยวข้องยินดี ได้หลายปี๋ขวบเข้า หมุนมั่งเต้าเงินคำ นาบุญนำจัดแล้ว เป๋นผัวแก้วเมียแสง ยาโมสร้างแป๋งเฮือนอยู่ ปี้น้องคืนสู่โฮงหา ยาโมเมตตาเผื่อแผ่ แก่ปี้น้องวงใหญ่ อยู่สุขใจ๋ยิ่งล้ำ บุญเตื่อมก้ำสองขา บุพเพสันนิวาส สร้างร่วมกั๋นมาจาติก่อน กรรมเวรบ่ห่อนสูญหาย สุขสบายเมื่อเฒ่าได้เป๋นเจ้าเศรษฐี เฒ่ายาโมก็มีแลนา นิฏฐิตาสังวรรณนาวิเศษ จาฮ้องเหตุเตโจยาโม อกปุโธก็มีโดย ผากา รดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันเตสนายังธรรม จื้อว่าเตโจยาโม ก็บังคมสมเร็จเสด็จ เอาละเนาะ ป้อออกแม่ออก ต่อนี้ไปจะได้ปั๋นปอนหื้อเน่อ คนใดสร้างธรรมนี้เอาไว้ฟังกับบ้านก็ดี เอาไว้ตานกับวัดกับวาก็ดี เปิดหื้อคนเฒ่าคนแก่ ลูกเต้าหลานเหลนก็ดี เป๋นบุญเป๋นกุศลอันมาก ซึ่งพุทธภาษิตกล่าวว่า สัพพะทานัง ธัมมะทานัง จินาติ สัพพะระสัง ธัมมะระสัง จินาติ ตัณหักขโย จินาติ ซึ่งแปลว่า ก๋านตานอันใดในโลกนี้ จะหื้อเข้าของทรัพย์สมบัติ เพชรพลอย เพชรนิลจินดา แม้แต่กระทั่งลูกเมีย เป๋นตาน จิ๊นเลือดไขมัน เอาลูกเปิ้นมาบวชเป๋นลูกตั๋ว ก็ยังบ่เต้าตานธรรม เพราะธรรมนี้สอนหื้อคนละความชั่วด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ สอนหื้อคนหมดตัณหา หมดกิเลส บ่มีโลภะ โทสะ โมหะ และรสแห่งธรรมเตสนานี้ ชนะ รสอันร้ายอันดีตังมวล จะเป๋นรสแก๋ง รสกูบ รสข้าวป๋าอาหาร ของส้มของหวาน ตี้เฮาว่าลำ ก็ยังสู้รสแห่งธรรมะบ่ได้ รสแห่งธรรมะนี่ฟังเต้าใด ยิ่งเพิ่มเติมเสริมต่อบุญบารมี สติปัญญา ปัญญาหื้อแก่กล้า คนใดได้สร้างธรรมเป๋นตาน จะเป๋นธรรมอันใดก็ต๋าม ย่อมจะมีบุญกุศลแรงแก่กล้า อย่างธรรมเตโจญาโมตี้ว่านี้ บางครอบครัวอาจจะผิดกั๋นเถียงกั๋น บ่ฮู้หยังสักเตื้อ พอมาฟังธรรมผูกนี้เข้า อาจจะยั้ง เพราะว่ากั๋วฮิบ่มาก๊าบ่ขึ้น กั๋วได้แตกได้บ้างกั๋นวันหลัง ก็เลยยั้งจากก๋านเถียงกั๋นด่ากั๋น เข้ามาประพฤติปฏิบัติอยู่ในศีลในธรรม ถ้ายังบ่ยั้งก็เป๋นกรรมของเปิ้น เวรของเปิ้น เฮาจ้วยเหลือหยังบ่ได้ เปิ้นก็จะจ้วยตั๋วเปิ้นเอง ต่อไปนี้ขอหื้อป้อแม่ปี้น้องตี้เป๋นเจ้าศรัทธาตานธรรมผูกนี้ก็ดี หรือได้ยินได้ฟังธรรมผูกนี้ก็ดี ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปะนะระโส ยะถา มะณี โจติระโส ยะถา จะในวันนี้ก็เป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันนักขัตฤกษ์แก้วกล้า ใสส่องฟ้ามอกกำเปิงกำปอ บ่มีสังมาลอสูญผ่าในห้องฟ้าจักรวาล บ่มีก๋านมัวมืดจั๊นฟ้า เปิดใสงามใจ๋เยียะต๋ามติดสืบ ทิฏฐิฤกษ์วันเม็ง ราศีเล็งก็มาแม่น เป๋นวันแก้วแก่นสมควร ดาวนักขัตฤกษ์จดเจือกั๋นคั่นหว่าง อยู่ในต้ามก๋างหมู่ดาวโรหิณี นับว่าเป๋นวันสะหลีอันผาเสริฐล้ำเลิศยิ่งกว่าวันตังหลาย เหตุนั้นหมายมีป้อออกแม่ออกเจ้าของธรรมเตโจญาโมนี้เป๋นเก๊า พร้อมกั๋นด้วยลูกเต้าหลานเหลน ปี้น้องวงศาคณาญาติศรัทธาสันนิบาตตันเข้า อันประกอบไปด้วยเขยสะใภ้ป้อเฒ่าแม่ดอง จุผู้จุคนได้พร้อมอกพร้อมใจ๋กั๋น ตานธรรมเตโจญาโมนี้ก็ดี ฟังธรรมเตโจญาโมนี้ก็ดี เปื้อหื้อเป๋นธรรมตานในอนาคตก๋าลไปหน้า กำมักกำปรารถนาเจ้าข้ามีด้วยประก๋านตันใด จุ่งหื้อปันอุดมสมดั่งกำมักกำปรารถนา จุอย่างจุประก๋าน กุศลส่วนบุญกุณตานหมู่นี้จุ่งหื้อเป๋นปกตุอุปนิสัย เป๋นปัจจัยก้ำจูตุนตั๋ว ไปในภาวะจาติอันนี้และจาติยักมาไปหน้า หื้อได้จุจอดรอดเถิงเติงอมตะมหาเนรปานเจ้า อย่าได้กาดได้กาตั้งแต่วันนี้ไปเป๋นต้น ขอหื้อเจ้าศรัทธาตังหลายตี้ได้สร้างธรรมก็ดี ได้ฟังธรรมเตสนาก็ดี ปากั๋นผาศจากเสียยังอุบาทพยาธิโรคา เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อหลับ เมื่อตื่น เมื่อจื้น เมื่อฝัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวานบ่ฮู้ เคราะห์ได้อู้ เคราะห์ได้จ๋า เคราะห์นานาต่างๆ เคราะห์ไปหลังอย่าได้มาอยู่ท่า เคราะห์ไปหน้าอย่าได้มาติด เคราะห์ปาผิดเป๋นโต้ษ เคราะห์ไร้โศกกังวล ความตุ๊กข์ความยาก ความเดือดเนื้อร้อนใจ๋ อันอยู่เมืองคนร้อยอันปันสิ่งหื้อมวยมิ่งไกลกา วันนี้ยามนี้อย่าได้กาดได้กา ตั้งแต่วันนี้ยามนี้ไปเป๋นต้น หื้อปากั๋นประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ไปไจ้ๆ อยู่ก็หื้อมีโจคมีชัย ไปก็หื้อมีโจคมีลาภ ผาบชนะข้าศึกศัตรู หื้อได้อยู่ดีมีสุข มีมหาทีฆายุมั่นยืนยาว เอาต๋นเอาตั๋วก้ำจูปู๋จาศาสนา อยู่กิ๋นอยู่ตานไปกู้เจ้นกู้จาติ เกิดมาภาวะจาติใด หื้อมีศีลมีธรรม อย่าได้ขาดในต๋นในตั๋ว อย่าได้มัวเมาด้วยตัณหากามราช อย่าไปเข้าอำนาจหมู่อัญญาทิฏฐิ หื้อได้บำเพ็ญตานะปารมี ศีลปารมี ภาวนาปารมีไปไจ้ๆ อย่าได้ขาดได้กานั้นจุ่งจักมี ไชยะสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สะตะวาสา จะ อายุ จะ จีวา สีทิ ภะวันตุ เต กุศลกรรมมีมาก ขอฝากไปหาป้อแม่ปี้น้องสัมพันธวงศาญาติกา ปี้ป้าน้าอามิตรแก้วสหาย ครูบาอาจ๋ารย์สัตว์ตังหลาย ได้ย่ำได้ยีได้ตี๋ได้ฆ่าด้วยเจตนา บ่ได้เจตนา เจ้ากรรมนายเวรตังหลาย ต๋ายจากพรากไปนาน หาประมาณบ่ได้ เจ็ดเจ้นเป๋นเก๊า เก้าเจ้นเป๋นแดน แสนเจ้นเป๋นปาย เขาตังหลายวางอารมณ์อาลัยจิตใจ๋เจตนาไปบ่จ้าง ได้ต้องตู้หว่างอบาย ต๋ายเป๋นเปรตเป๋นผี เป๋นเปตวิสัย อสุรกายไปข้องค้างตี้นึ่งตี้ใด ก็ขอกุศลส่วนบุญตี้ได้สร้างธรรมเตสนา ได้ฟังธรรมเตสนาไปรอดไปเถิง หื้อได้กิ๋นได้บริโภคไปรอดเมื่อเจ๊าเป๋นข้าวงาย ไปรอดเมื่อขวายเป๋นแก้วเป๋นแสง ไปรอดเมื่อแลงเป๋นแผ่นเสื้อเป๋นผ้า ไปรอดเมื่อลาเป๋นตี้อยู่ตี้นอน ไปรอดเมื่อตอนหื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อเขาได้กิ๋นได้บริโภค ได้ป๊นตี้ยากได้พรากตี้ตุ๊กข์ หื้อได้เถิงสุข เหมือนกั๋นจุผู้จุคน จุตั๋วจุตั๋วสัตว์ อย่าได้ขาดได้กานั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM